ออกพรรษาแล้วก็ไปเที่ยวธุดงค์ได้ตามป่าตามเขา แต่ว่าตอนนี้มันบ่ทันได้แล้วนา บ่แม่นว่าออกได้แล้วผ่าป่า ท่งไฮ่ท่งนา ป่าอ้อยป่ามันเขาไปได้เลยเด้ จั่งว่าซุมื้อนี้มันบ่ได้คือเก่าแล้ว ถ้าสิไปนี่ คือต้องไปที่มีสาขาของเจ้าของเอง มีหมู่พวกสหธรรมิกเจ้าของเอง คือไปวัดป่าหุบใหญ่ ไปหาอาจารย์นนท์ จั่งซี้ไป มันสิมีผู้คุ้มครองให้ เห็นบ่ล่ะ คือคนท้องถิ่น คนพื้นที่ เขาเจ้ารู้จักคุ้มครองให้ คือพวกเฮาไปแล้ว พวกเณรนะโมไปนั่นแหละ บ่แม่นบ่ให้ไปโดยทั่วไปเลย ระวัง ระวังหลายๆ อย่าง คือไปวัดป่าหุบใหญ่ อาจารย์นนท์ อาภากะโล เพิ่นนั่นแหละ พวกเณรนะโมไปแน่ พวกนั้นไปหลายอยู่ดอก ตลาด ตลาดแน่ นั่นแหละ แต่เครื่องของที่เฮาสิแต่งไป เอาให้เบาที่สุดเด้อ อย่าไปห่วงการอยู่การกินอุญุอัญญะ เอาไปหน่อย ช่วงนี้มันหน้าหนาวจั่งซี้ก็ต้องมีชุดกันหนาวไปนำนั่นแหละ ชุดกันหนาว หรือถ้าบ่เป็นกดก็ต้องเป็นเต็นท์ จั่งเข้าไปนอนในหั้นได้ อันมีผ้าห่มบางสุด สังฆา แล้วก็คือครบบริขารแปดนั่นแหละ ครบ แล้วก็เพิ่มเติมเข้ามาอีก เป็นชุดเตรียมใส่กันหนาว แล้วก็ไปบ่แม่นว่าเที่ยวไปโลๆ เลๆ ตามถนนหนทาง ตามเถียงไฮ่เถียงนาเขาเจ้า แบบเขาเจ้าบ่ทันแล้วข้าวตอนนี้ ให้มันเสร็จหน้านา ข้าวขึ้นเล้าแล้ว เกี่ยวแล้ว ทุกอย่างบ่คือเก่าแล้ว เขาเห็นหมู่พระสงฆ์ทั้งหลายเป็นศัตรูแล้วซุมื้อนี้ เขาเห็นเป็นพวกหลอกลวง เขาเห็นเป็นพวกก่อการร้ายไปแล้วนะ นั่นเฮาต้องป้องกันตัวเองโดยพระวินัยนำ ธรรมนำ เป็นจั่งซั้น ก็คือหมู่ภิกษุสงฆ์เฮาเองแหละ ไปเที่ยวธุดงค์ตามที่ต่างๆ พวกป่าไม้ก็ไล่ลงมา ถืกไล่ ถืกว่าให้สารพัด ว่าสิมาตัดไม้ทำลายป่ามั่ง หม่องใดที่รุ่นใหญ่ๆ รุ่นพระรุ่นใหญ่ ครูบาอาจารย์เพิ่นไปสร้างวัดไว้ตามภูตามถ้ำตามหยังต่างๆ เขาก็จัดกลายเป็นสถานที่ท่องเที่ยว ต้องเสียเงิน 20 บาท 30 บาท 50 บาท นั่นแหละ เขายึด ยึดไป บาดนี้พวกพระเฮาไปก็เก็บเงินนั่นนะ พระป่าธุดงค์ได้สิไปมีเงิน มันบ่ได้มีเงินเด้ ไล่ลง แล้วก็เว้าอิหยังให้สารพัด นั่นล่ะ ว่าระวัง รักษาตัวเองนะ มันจะได้พกปืนไปนำมันนะ เนาะ ฝึกยิงปืนซะก่อน ก็ซื้อปืนให้ผู้ละอันละอัน ถ้าขึ้นเซิงว่าป่าไม้หรือไฟป่านี่เมี้ยนแม่งเบิดโลด แต่ว่าป่าไม้นำโลด วรรณอุทยานหรือป่าไม้จั่งซี้ เกิดมาตายคือเก่าหั่นแหละ ไผก็เลยแลกกันเลย มันมีลูกมีเมียดอก เฮาบ่มี เว้าจริงเด้นี่ ผู้ใดมาหากูบาดนี่บ่ได้มาบำเพ็ญกุศล ยิง เว้าจริงๆ เด้นี่ เว้าอยู่นี่ เอาจริง ผู้ใดบ่ยิง กูสิยิงเอาเอง กูเป็นเจ้าอาละวาดซะอย่าง บ่แม่นเจ้าอาวาสเด้ อาละวาด อดทนมานานแล้ว 30 ถึง 40 ครั้ง ที่เฮาปล่อยยอม นึกว่าสิเข้าใจศีลธรรมธรรมะ บ่มี คนพาลต้องจัดการนะ เฮาต้องพาลกว่า เขามีลูกมีเมียน่ะ แม่นบ่ เฮาบ่มี มึงลองเบิ่งโลดกับกู บักใดอีใดบาด บ่เลิกบ่แล้วล่ะ ชีวิตแหลกบ่แฮงอะตั๊ว นั่นแหละ ว่าให้รักษาตัวเอง ผู้ไปก็ดี ใจบ่ทันได้เด็ดเดี่ยว บ่ทันได้กล้า บ่ทันได้สละตายคือเฮาได้ หลีกเลี่ยงได้หลีกเลี่ยงไปก่อน เฮาบ่ได้สนใจเด้ แม้เหลือคู่สุดท้ายแล้ว กูกัดหูเอาทีหนึ่ง กูก็เอาเด้ จั่งบอกไว้ตลอด องค์กรใดมาก็ซ่าง ถ้าบ่มาบำเพ็ญกุศลประโยชน์ บ่ให้ความร่วมมือ ไล่หนีเบิด พอใส่กำลังใส่ พระเณรเฮาตีระฆังรัวๆ รวมตัวกัน ถือไม้เท้าหน้าสามมาผู้ละอัน พอตีก็ตีแม่งโลด รักษาศาสนาเฮ็ดไปซุแนวนั่นแหละ ประเทศจีนเป็นหยังคือมีกังฟูสมัยตะกี้ แบบเดียวกันนี่แหละ อยากบ่ล่ะ ได้สู้ ห่วย เฮาก็ทรงฌานฆ่าเอาก็ได้ ตัวฆ่าคนซื่อ มันยากแม่งหยัง เนาะ นะ จั่งว่าผู้ไปธุดงค์ก็หลบหลีกลี้เอาพวกป่าไม้ โคตรพ่อโคตรแม่มันบ่ได้ปลูกไว้ดอก แต่ว่าก็หลบหลีกเอา นะ เขาสิหาว่าเฮา ตั้งแต่มันคือย่าน มันย่านพวกเฮานั่นไปเห็นตัดไม้ ไปเห็นยิงสัตว์ป่า ไปเห็นหลายๆ อย่าง ก็เลยไล่เฮาหนี แต่ว่ามันสิหาว่าเฮานั่นไปตัดไม้ ไปทำลายป่า ไปเฮ็ดนั่นเฮ็ดนี่ ให้เสียหาย นั่นแหละ นี่คือความจริงที่ทุกคนผ่านมาแล้ว ตัวเฮาเองก็ประสบการณ์มาคือกัน แนวมื้อนี้ จั่งซั้นแหละ ถ้าพวกเขาขายเองนั่นบ่เป็นหยัง โจรถูกกฎหมาย พวกนี้ พวกเป็นโจร โจรถูกกฎหมาย สำนักพุทธก็บ่ได้ซ่อยเฮาเด้ แต่ว่าอาศัยสำนักงานพุทธศาสนา แล้วก็ตั้งเงินดงเงินเดือนขึ้น แล้วก็ตั้งกฎระเบียบ ตั้งกฎหมายมาควบคุมพระเด้ หากินนำพระคักๆ เล่น แม่นบ่ล่ะ แล้วก็รู้สึกว่าสิเก่ง รู้สึกว่าสิใหญ่กว่าพระธรรม รู้สึกว่าสิใหญ่กว่าพระวินัยอีกเนาะ ว่าแต่มีคนไปฟ้อง มาว่าให้เฮาโลดเด้ เอ้า แล้วก็บ่ซ่อยเหลือหยังเฮาเด้ บ่ได้มีงบประมาณอิหยังกับพวกเขาเด้ กับพวกสำนักพุทธเด้นี่ บ่มี รัฐบาล รัฐแบนก็บ่มีเด้ บ่มี บ่มีเลย ป่าไม้ก็คอยมารังควานอยู่เรื่อยเนาะ ศัตรูกันเลยล่ะ เฮากับป่าไม้ มึงมาโลดบาดนี่ ไผบ่ยิงกูสิยิงเอง บาดแต่มันย่างกายเข้ามา เบิกรถมันลงตีโลด เด้อ มาหยังกะซ่าง มันมาทำบุญกะตี กูว่าเอาของป่าไม้นี่ บ่เอา ว่าแต่เป็นรถป่าไม้ มาเลยเบิกรถลงมาโลด ตีเลย พ้อนำทางกับจอดรถตีกันเลย ซั่นแล้ว พวกทำลายศาสนาหนึ่งซั่นล่ะ จะคิดได้ว่าเขาสิซ่อยอิหยังเฮา มันก็หา เขาขายเอง หรือพวกเจ้านายเขา พวกนายทุน พวกรัฐบาลขายเอง บ่เป็นหยัง ถูกกฎหมาย ทีละร้อยซุง พันซุง ขนกันไป ไหลกันไป เริ่ม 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 ชาวบ้านไปเก็บเห็ด จับ เผาถ่าน จับ เห็นบ่ เนี่ย พวกอันมีที่ทำกิน สปก หยังต่างๆ เขาเอารถไปดูดไปไถไปปรับ ไปหาเรื่องจับเขา พวกป่าไม้ล่ะตัวดี แล้วผู้ใดเห็นแนวนั้นเด้อ สิบอกให้ ถ่ายรูปไว้ ถ่ายรูปไว้ แล้วก็รวมตัวกับชาวบ้าน ให้ร่วมมือกันเด้ ถ้าเฮาบ่ปกป้องตัวเอง บ่มีไผปกป้องเฮาเด้ จะไปหวังว่าจะได้รับความยุติธรรมจากพวกเขาเด้ พวกนี้ เป็นอิทธิพลอย่างหนึ่งในการทำมาหากินเด้ ขึ้นไปลุยมันอยู่ในป่าไม้โลด ลุยมันอยู่หม่องมันโลด สู้คนหลายบ่ได้ ไปฮอดถืบมันเลย ตีแม่นผู้ใดเป็นหัวหน้า ผู้ใดเป็นเจ้านายใหญ่ ตีผู้นั้นแหละ สิบอกให้เคล็ดลับ ถ้าเขาถูก เขาได้ย้าย เข้าใจบ่นี่ มีหยังก็แล้วแต่ สู้คนหลายบ่ได้ ถูกก็ได้ย้ายเด้ เพราะว่าเจ้ามีเรื่องกับประชาชน แม่นว่าซั่น กินเงินเดือนเขาเด้ ถ้าผิด ทั้งได้ออก ทั้งได้ถูก ทั้งเสียค่าปรับ ถ้าถูกได้ย้าย นี่บอกให้ แต่ว่าพวกเฮาต้องใจ รู้จักบ่ แลกกันโลดกันมาตายเพราะแฮงนั่นล่ะเนาะ เฮาเหลือโตนเขาแหม เสื้อจะหาเงินมาได้ 20,000 30,000 หรือพอได้ปรับปรุง พอได้อันไถเบิกนั่นเบิกนี่ ไปหาเรื่องเขา ให้เอามาเบิ่งดู อันนี้ดู เจ้าทำผิดแนวนั้นแนวนี้ เขาว่าเด้ ผู้ใดเป็น สปก. ฟังไว้เด้อ อย่าย้าน บ่มีการยึดคืนก็แล้วกัน ซื้อขายได้เบิดนั่นแหละ คือเขามาว่าซื้อขายบ่ได้ ซื้อขายบ่ได้ มึงเอาไปจำนำแม่มึงหยังซั่น แม่นบ่ล่ะ จำนำคืนให้นายทุน แม่นบ่ล่ะ ทำท่าว่าสิยึดจั่งซั่นจั่งซี้ บ่ยึดดอก ผู้ใดมายิงแม่งโลด อีหลีนั่นแหละ ป่าไม้ อันใดสิเกี่ยวกับป่าไม้ ว่าแต่มันมา บ่ให้ผ่านแถวนี้ เมี้ยน มันก็บ่ได้ย้านอีหลีเด้บัด เพราะว่าเฮาเฮ็ดตามนั่นตามนี่ ตามเขาเฮ็ดถืกเบิด แล้วแต่ยังรังควานเฮาอยู่บ่เลิก เอาไปเอามาบ่แม่นเด้นี่วะ คือจั่งเขามายึดไม้ อายัดไม้เฮาไว้ กูสิฮู้จักบ่ ผู้ใดเอามาถวายกู ไม้ลักมา ไม้ซื้อมา หรือไม้ถูกกฎหมาย หรือบ่กฎหมาย กูฮู้จักบ่เนาะ ไม้นำไฮ่นำนาเขาไง ไปเว้าแต่เรื่องกฎหมายอะไร เอาแล้ว ออกมาก็บ่มีหมายหยัง บ่มีผ่านศาล บ่มีตำรวจ บ่มีอิหยังมา แล้วมาเขียนขึ้นเอาเองเด้ บักห่านั่นเนาะ กูบ่ทันได้แล้วเด้ มาสู้กันใหม่ ท้าทายเด้นี่ ประกาศเป็นศัตรูกัน มาสิแม่มึงนี่ บักห่านั่นแหละ บ่ได้ บ่แล้วเด้ ลูกเขาอีห่าใดก็ซ่าง พ่อแม่บ่บอกบ่สอน มึงบ่รู้จักอันใดเป็นประโยชน์ บ่เป็นประโยชน์เนาะ เขาเฮ็ดประโยชน์เด้ มึงไปซอยน้ำท่วมทางใด มึงไปซอยทหารยิงกันอยู่ทางใด มึงไปส่งกำลังเข้าสนับสนุน ส่งน้ำอาหาร หรือว่าน้ำท่วมทางใด คนทุกข์คนยากทางใด มึงไปซอยอยู่บ่ นี่เด้ เอาหม่องนี้เด้กูนี่ เว้าแต่เรื่องกฎหมายจั่งซี้ มาอายัดไม้เฮาไว้ 700,000 กว่าพุ้นเด้ เบิ่งดู อยากได้เงินไหม อยู่ในอำนาจนั่นแหละ บักหัวหน้าใหญ่อุทยานนั่นแหละ บ่ได้แล้วเด้นี่ ให้มันมาหาเรื่อง แถมซ้ำมีการขู่เฮาอีก ถ้าบ่อยากให้ฟ้อง เอามา 40,000 ว่าซั่น บ่ได้ฟ้องได้ กูฟ้องมึงอยู่ กูกะถ่ามึงอยู่คือกัน เข้ามาใหม่เด้อบาดนี้ บักใดอีใดก็ซ่าง แต่เบิ่งแล้วบ่แม่นคนมีคุณธรรมศีลธรรมอิหยัง บ่มีประโยชน์ ชีวิตเขาก็มีค่าส่ำยุงแหละ คนบ่มีความดี บ่บาปเด้ ส่ำยุงแหละ นั่นแหละ แต่ถ้าคนดีจะไปซูนเขาเด้ แม้กระทั่งการกล่าวตู่ใส่ร้ายหรือเว้าเล่นจั่งซี้ก็บ่ให้เว้าเด้อ บ่จะไปเว้า แต่คนดี คนดีก็คือคนที่สร้างประโยชน์ให้กับสาธารณชน คนหมู่มากได้ พวกนี้เลว หาอยู่หากินซื่อดอก เขาเอาไม้ไปเผาถ่านก็ไปหาจับเขา เขาไปเก็บเห็ดก็ไปหาจับเขา ส่ำเขาสิเอามาเฮ็ดเฮือนส่ำนั้นส่ำนี้นี่ สร้างบ้าน บ่กี่ต้นเขาก็เลิกดอกเนาะ บ่เกิน 20 ต้นดอกไป ต้นบ่ได้ใหญ่ดอก บ่ได้ใส่รถส่งบักใหญ่ขนไปทีละ 10 กว่าคัน 20 คัน ไหลลึมๆๆๆ นำหลังกันดอกนา นั่นแหละ ตนแลเป็นที่พึ่งของตนเด้อ แต่ละคน เกิดมาตายอยู่แล้ว ตายเพราะสร้างความดี หรือเบิกทางความดีให้คนนี่สัตว์ เมี้ยน รู้จักเมี้ยนบ่วะ พวกคนไทยมันเข้าใจคำว่าเมี้ยนบ่เด้อ แปลว่าจัดการแม่งเลย สัตว์ เนาะ ตัดสิน เฮาต้องแปลเด้อ บ่ทันบ่ได้ จั่งว่าเตือนพวกไปธุดงค์ในป่า จาริกไปตามป่า ตอนนี้เฮาต้องไปสถานที่ที่เฮามีสหธรรมิก มีเพื่อนกัลยาณมิตรในถิ่นแต่ละถิ่นแต่ละฐานต่างๆ พอมีเรื่องราวนั่นนี่มา ให้เขาเจ้าพอคุยกันได้ ให้ความอารักขาปกป้องคุ้มครองกัน ตัวนี้มันยาก เพราะว่าป่ามีเจ้าของ พระพุทธเจ้าเว้าไว้ถืกเบิด ต่อไปกุลบุตร พุทธชินรสแห่งเราตถาคตนะ การบำเพ็ญเพียรจักลำบาก ป่าไม้ภูเขาเรือนว่าง ล้วนแล้วแต่มีเจ้าของ นะ เพิ่นจั่งว่าภิกษุใดจะอาศัยอยู่ในหมู่บ้านก็สามารถอยู่ได้ เรียกว่าคามวาสี ภิกษุใดถ้าจะอาศัยอยู่ในป่า อรัญญวาสี ราวป่า ให้อยู่โดยประมาณ ไม่ต่ำกว่า 1 กิโล แต่สมัยนั้นกิโลจักสิเอิ้นว่าจั่งใดแล้ว นั่นแหละ เพิ่นมองการไกลไปถืกเบิดแล้วแหละ เพิ่นจึงให้พวกเฮาระมัดระวังมากขึ้น และของบางอย่างที่ปกป้องตนเองก็ต้องเฮ็ดนะ แต่เพิ่นบ่บอก อันใดควรถอน บ่ควรถอน เพิ่นก็ถามอยู่ว่าสิถอนตัวใด แต่ว่าภิกษุในสมัยนั้นบ่มีผู้ใดสงสัยพระวินัย บ่มีผู้ใดสงสัยพระธรรม เลยบ่มีผู้ใดปากอิหยัง ในการเอาตัวเองรอด เฮาก็ต้องปกป้องตนเอง จั่งว่าหมู่ภิกษุเฮาอยู่ในนี่นะ ถ้ามีเรื่องมีราวหยังกับไผก็ซ่าง แต่ว่าห้ามชกกันเองเด้ กับพระกับพระ ภิกษุกับภิกษุเด้ แต่กับคนข้างนอก ปกป้องตัวเองได้ ปกป้องตนเอง นั่นแหละ บ่แม่นให้ยอมเขา กูปล่อยวาง บ่แม่นแบบนั้นเด้ เขาเมี้ยนเฮาเด้ ปล่อยวาง ห่วย กำปั้นฟาดปากแม่งโลดแล้ว มันต้องเป็นแบบนี้ ว่าซั่นบ่ได้ดอก เฮายอมมา 30-40 เทื่อแล้วแหม นั่นแหละ บัดนี้บ่ยอม เข้าไปลุยมันฮอดบ้านหมดเดี๋ยวบัดนี้ เป็นพรานไปเลย พรานยิ่งกว่า มันบ่กล้าดอก บ่ซ่อยกันดอก นะ แล้วก็พวกที่ไปป่า พูดถึงบัดนี้เซาพรานแล้วบัดนี้ เดี๋ยวสิเว้าไปป่าบัดนี้ พวกไปป่า อย่าลืมทำวัตรเช้าและเย็น ภูมิเทวดา รุกขเทวดาอาศัยโมทนาบุญจากการทำวัตรเช้าและเย็น ทำวัตรเช้าและเย็นก็คือการสวดระลึกถึงพุทธคุณ คือคุณของพระพุทธเจ้า ธรรมคุณและสังฆคุณ ตลอดทั้งธรรมคำสอนของพระพุทธเจ้า ที่พวกเขาพากันสวดอยู่ เอาตามมื้อมันนั่นแหละ อย่าขาดเด้ อย่าขาดพวกนี้ มีอิหยังกะ ถ้ามีหม่องใดสามารถใกล้อุโบสถศีล เรียกว่าลงปาฏิโมกข์หม่องใดได้ก็ไปลง ถ้าบ่มีก็บ่เป็นหยัง เฮาก็ย่อ บอกบริสุทธิ์แก่ตน ถ้าองค์ใดไปผู้เดียวก็บอกบริสุทธิ์ให้มันเป็นเด้ ปริสุทธัง อะหัง วันเต มัง ทาเรถะ ปริสุทธัง เด้ ต้องเว้าให้มันเป็นเด้ จื่อไว้แหน่เด้อ พวกหมู่นี้ ไปตามป่าตามเขา หรือว่าบ่มีผู้แสดงอาบัติ พวก บ่ว่าสิแรม 15 ค่ำหรือขึ้น 15 ค่ำก็ตาม หรือ 8 ค่ำก็ตาม ต้องบอกบริสุทธิ์แก่ตนเอง บอกบริสุทธิ์เอา ถ้าบ่มีผู้แสดงนะ เอารูปพระพุทธเจ้าล่ะขึ้นมาก็ได้ในหนังสือ หรือที่มีพกไปก็แล้วแต่ เอาขึ้นมาตั้งไว้ ก็กล่าวคำนะโมสามจบแล้ว แล้วก็บอกบริสุทธิ์ในตัวเองเด้ มันมีเหมือนเดิม ไอ้ที่ว่าของลึกลับซับซ้อน ภูมิเทวดา รุกขเทวดา หรือเมืองผีบังบด ตามภาษาเฮาเข้าใจนั่นแหละ ภูมิเทวดามันนี่มีเหมือนเดิม พวกนัก พวกยาก นักขุดค้นทัณฑ์ มีเหมือนเดิมเด้ บ่แม่นว่าบ่มีเด้ แต่ถ้าคนเลวๆ เขาก็บ่ได้อยากใกล้ดอก แต่ผู้มีศีลธรรมแหน่หนึ่งนี่เขาก็อยากมาอยู่ใกล้ เพราะว่าเขาก็ได้รับความร่มเย็นร่มเงาในพุทธศาสนา พากันสวดมนต์ พากันทำวัตร อันใดตามประสบการณ์ที่สวดมาก็คือสวดเบิดแหม จักสิว่าจั่งใด ก็สิบอกพวกนี้มันก็บ่ได้ทั้งเบิดนะ สวดเบิดเลย อันที่พวกเฮาสวด มื้อนี้ธรรมจักรแม่นบ่ มื้อนี้ธรรมจักร มื้อนี้ไอ้อาการวัตตาสูตรแม่นบ่ มื้อนี้ของอันอิหยัง จุติมันโต มันโต ยัสสะสิโน โมทะมานานี่นะ โอ้ย ว่าสิเว้าก็เว้าออกแล้ว หิแมงเป็นหยังเดี๋ยวนี้คือว่าเว้าบ่ออก บทหยังแท็กซี่ ทยาวๆ บทยักษ์ เห็นไหม หุ่นคนบ่มีสมองตอบได้เนาะ อย่าลม มื้อนี้บทมหาสมัย มื้อนี้ธรรมจักร มื้อนี้อกาลวัตตาสูตร จังซี้หั้นนะ เพราะว่าปกติเฮาสวดเบิดในคราวเดียวทุกมื้อ ในคราวเดียวของทุกมื้อเด้ แล้วก็ยิ่งกว่านั้นอีก หลายกว่านั้นอีกนะ บ่ว่าสิ แต่ตอนนี้บ่พาสวด ซื่อมันยาวเกิน ตัดทอนออก ยาว เอาเน้นปฏิบัติแล้ว เน้นเบิ่งจิตเบิ่งใจ เน้นดูลม ตะกี้เอาเบิดเลย ไปอยู่ป่ามันก็แนวนั้นล่ะ บางทีพวกบางหมู่เหล่า รุกขเทวดา ภุมมเทวดา หรือพวกนาค พวกครุฑ พวกคนธรรพ์ กุมภัณฑ์ รากษสต่างๆ มักคนละบทกันเด้ บางเทื่อก็นั่งระลึกเกี่ยวกับบท อย่างพุทธานัง ชีวิตัสสานะ สกา เกนะจิ นั่นแหละ บทมหาธารณปริตร ตั้งแต่ปรากฏขึ้นมาให้เห็นทั้งสี่ห้าคนเลย ปรากฏขึ้นมาให้เห็น แล้วก็มาบอกพร้อม ตรงตามวจนะที่พระศาสดาทรงสั่งสอนเบิดทุกอย่างหมดนี้ อันใดผิดเขาบอกเฮาเด้ อันนี้บ่ถืก อันนี้ต้องเว้าคำนี้นะ ก็จดไว้ จากว่าละ อันนี้บ่ถืก อันนี้ผิด เอ้า แม่นบ่หั่นนะ หนังสือมันมาแนวนี้ ว่า นั่นแหละ เวลาเฮาทำวัตรจังซี้ ข้างหลังเฮานี่ แต่ว่าเฮาบ่ได้หันหลัง เฮาบ่ได้เหลียวเบิ่งเด้ เฮาบ่ได้เบิ่งจังซี้เด้ มันนั่งมีความ มันนั่งเห็นโลด สุดตาเลย อย่างอลังการ เห็นสุดตาแหละ แต่ว่าตาเฮาคันเหลียวไปทางหน้าเด้ แต่ว่านั่งเหลียวเห็นมาทางหลัง สุดเต็ม เป็นสั้นๆ เป็นหมู่เป็นเหล่านั่นแหละ อะไรเป็นจังซั่น นึกว่าเวลาเฮาไปจังซั่น ไปป่าไปดง อยู่นำถ้ำภูเขาต่างๆ เนี่ย พากันทำวัตร อย่าขี้คร้าน ตายเด้ ธรรมดาเด้ นั่นต้อง เฉพาะเฮาเองคือเฮ็ดเบิดทุกบทเลย สัตว์ไปเบิดเลยนะ สัตว์ฮอดปาฏิโมกข์พุ้นละ เอาอยู่ผู้เดียวนั่นแหละ แล้วก็ว่า พวกเฮาเว้าอยู่นี่ ซ่าอยู่เด้นี่ จากว่านี่ ที่พวกเฮาพากันสวดนี่ หลายคนยังเข้าใจว่าเร็ว แม่นบ่ ยังสิสวดบทกรณี ฟังกรณียมัตตกุสเลนะ จันตังสันตังปันตัง อภิสเมจะ สะโก อุจุจะ สุหุจุจะ สุวัจโจจะ สะมุตุ สัตติมานิ สันตุ สะโกจะ สุปโรจะ อัปปกิตโต นี่หลวงพ่อสวดส่ำนี้ เข้าใจบ่ล่ะ ประมาณ 4 ชั่วโมงจังจบ ทั้งเบิด ประมาณ บางมื้อก็ถึง บางมื้อก็ต่ำกว่า นะ สวดแบบนี้ สวดผู้เดียวนั่นแหละ ทุกมื้อ โอเค เต็ม มหาธารณปริตรนี่ปรากฏโตให้เห็นเลย บางพวกก็คือจังเขาไห้ใส่เฮานี่นะ แบบเขาคิดถึงพระพุทธเจ้า เขาได้เป็นเทพ เป็นเทวดาแบบนี้แบบนี้ เพราะอาศัยบทพุทธคุณบทนี้ เป็นการระลึกนึกถึงคำ การระลึกนึกถึงพระพุทธเจ้าเด้ รู้จักบ่ล่ะ พวกเจ้าแปลเบิ่งแหน่เด้อ คำแปลมันนั่นนะ นั่นแหละ ไห้ใส่ก็มี เขาเคยเห็นติ เฮาบ่เคยเห็นติเนาะ เขาอายุเขายืนเด้ซั่น โอ้ย เขาบ่ทันพอมื้ออยู่ จังซี้นะ เขามันบ่ทันโดนนั่นนะ บัดนี้บทมหาสมัยจังซี้ โอ้ย บ่ต้องห่วง มีการรายงานตัว คือค้านฟังพุ้นล่ะ มีการรายงานตัวเด้ อันใดผิดเขาก็บอก ตัวนี้บ่ถืกนะ แต่มี แต่สำหรับพวกเฮาหาย่นย่อเอาก็ได้ดอก ว่าเบิ่งแล้วขี้คร้านนะ หลายกว่าเนาะ แท็กซี่ ขี้คร้านท่องจำบทสวดต่างๆ เด้ บทสวดต่างๆ มันเป็นคำสอนพระพุทธเจ้าเด้ เอาตรงตามพระไตรปิฎกพุ้นล่ะ โอ้ย ตะกี้สิว่าเฮาสิคัดลอกบทต่างๆ ได้เนาะ ไปคอย มันบ่มีในหนังสือมนต์พิธีทั่วไปเด้ซั่นเนาะ หาจดเอานำพระไตรปิฎก มันลอกมาจดเอา มหาสมัยสูตรนี่ โอ้ย สิว่าสิจบ จดเอานำพระไตรปิฎก บทนั้นบทนี้ มันก็อื้ออะแน่แล้ว พู้นแล้วจั่งไปเอานำอีพ่อใหญ่บัวพุ้นว่านี่ จั่งได้บทเต็มนะ อีพ่อใหญ่บัวบ้านตาด จั่งได้ แล้วก็ถามเพิ่นอีก ว่าสวดอิหยังแหน่ อิหยังแหน่ เพิ่นก็บอกหัวข้อ หัวข้อไป แล้วแล้วไป เฮาก็เอามาสวดนั่นแหละ มีหลายกว่านั้นอยู่ แต่พวกเฮาคือสิบ่นั่นดอก ขี้คร้าน แต่ส่ำนี่ก็ปวดขี้ปวดเยี่ยวล่ะ เห็นบ่ เห็นบ่ แท็กซี่ รู้สึกว่าจั่งซั้นอยู่บ่ ยามใดสิแล้ว จักไปแล้ว จั่งซั้นแล้ว แต่ก็บ่แม่นนั่งแบบนี้ เฮานั่งยองๆ ตลอด นั่งยอง เข้าใจว่านี่ ใน 4 ชั่วโมงนั่นแหละ นั่งยองๆ เอาเด้ มันชิน นั่นแหละ คือว่า ตัวที่เฮาท่องจำอิหยังต่างๆ มานั่นน่ะ ล้วนแล้วแต่มันเป็นคำสอนเพิ่น บทใหม่ๆ ที่หมู่พระเถระต่างๆ แต่งไว้ เฮาก็สวด บทใหม่ๆ ก็สวดคือกัน จั่งพวกพาหุงมหาการุณิโกก็เป็น เขาเจ้าแต่งระลึกนึกถึงความชนะของพุทธเจ้าเด้ บ่แม่นที่ออกจากของพุทธเจ้าเด้ จากบ่ล่ะ ที่ออกจากพุทธเจ้าก็บ่มากปานใด แต่แต่งใหม่ก็มี บทเก่าๆ เลยก็มี เก่ากว่านั้นก็มี แต่ว่ามันบ่มีในหนังสือ ถ้าสิพาว่าไปก็เดี๋ยวสิมาขัดกันอีกแหละเนาะ บทสรากายวิชาสูตรจั่งซี้ ก็บ่แม่นว่ามันมีทั่วไปเด้ เอ้า ผู้ใดว่ามีอยู่นี่นี่ มันก็ได้มีนำเฮานี่แหละ นั่นแหละ ใครตัวมันยังจำได้ เพราะจำส่ำนั้นอยู่ บทอัน ทุตุลา อุทุลา มัทุลา ตันทุลา ปุพพะลักขณะลา นะโจเรนะโสกะลังกริสติ อะคีนะโสกะลังกริสติ เนี่ย จักว่าล่ะ จักซื่อส่ำบ่ผู้พวกแม่ไซนะ เว้าพื้นกันนะ สวดเร็วๆ แบบนี้แหละ ถ้าวิรูปักเขจั่งซี้ ก็พวกนั้นก็ดีใจ อยากว่านึกถึงบทวิรูปักเข บทกรณี รุกขภุมมะมัค นะฮะ บทอันมหาธารณะ มักกว่าอีกเว้ย บ่ได้แท้ มักกว่าอีกเด้ จนปรากฏขึ้นมาว่าผู้ข้ามาจากหั่น ผู้ข้ามาจากนี่ ล้วนแล้วแต่เป็นรุ่นหัวหน้าเขาหั้นนะ เป็นผู้มาบอก มาคุยนำ ผู้ข้ามาจากนี่ จากนี่ จากนี่ สมัยนั้นพระพุทธเจ้าเทศน์ให้ผู้นั้นฟัง เว้าง่ายๆ ได้แสดงให้ผู้นั้นฟัง ให้ผู้นี้ฟัง จั่งซั้นล่ะ ก็บ่แม่นว่าสิเว้าให้แต่พระอานนท์ฟังผู้เดียวเด้ จักว่าล่ะ จากที่อื่นก็มีเด้ จากองค์อื่นก็มีเด้ นะ เดี๋ยวนี้บ่สวดแล้วลืมละ ลืมแล้ว จั่งซั้น นึกว่าพวกไปป่าไปดง พากันสวดมนต์เด้ เสียงที่เฮาตั้งใจในการสวดมนต์ สวดสาธยายธรรมคำสอน มันดังกังวานไปเด้ ยิ่งเฮามาเติมคำอธิษฐานจิตของเฮาเองว่า ขอกระแสเสียงธรรมนี่ อันเป็นคำสั่งสอนแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงดังก้องกังวานไป หาที่สุดที่ประมาณไม่ได้ เพื่อยังประโยชน์ให้แด่หมู่เราสรรพสัตว์ทั้งหลาย ไม่มีที่สุดไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ไปบ่มีหม่องจบ หม่องนี้ หาหม่องสุดบ่ได้ดอก นี่คือเอิ้นตั้งสัจจญาธิษฐาน สัจจะแปลว่าความจริง ธิษฐานคือขอให้ความจริงนี่จงดังก้องกันไป แต่ว่าล่ะ ไปไกล คือหลวงปู่มั่นเพิ่นว่า เพิ่นเคยแนะไว้ในหนังสือ สวดนึกในใจก็ไปเท่าใดพันโลกธาตุแล้วแม่นบ่ สวดออกเสียงเป็นปกติหมื่นโลกธาตุ เหมือนธรรมดาที่เฮาสวดๆ อยู่นี่แหละ ถ้าสวดไอ้ตอนเต็มที่อยู่ซั่น หาประมาณไม่ได้ว่าซั่น แสนโกฏิโลกธาตุก็ว่าไป นั่นแหละ การสวดต่างๆ นั่นมีประโยชน์ต่อญาติเฮาเป็นอันดับหนึ่ง รู้จักบ่ มารดาบิดา ปู่ย่าตายาย จากที่ใกล้ชิดก่อน พ่อแม่เฮานี่ชาตินี้ ถ้าเพิ่นตายไปแล้วจั่งซี้ แม่นสิเป็นรุกขเทวดา ภุมมเทวดา หรือเป็นเปรต เป็นหยัง หรือในขณะที่เฮาสาธยายออกไปปุ๊บ สิได้รับความซุ่มเย็นอยู่ แม้ชั่วขณะก็ยังดี เห็นบ่ล่ะ ชั่วขณะก็ยังดีเด้ ถ้าพ่อแม่เฮาบ่ทันตาย ญาติเฮาผู้นั้นๆ บ่ทันตาย ก็เป็นมารดาบิดาชาติที่แล้ว เข้าใจบ่ล่ะ ชาติที่หนึ่งนี่ ชาติที่หนึ่งบ่ทันตาย ยังมีชีวิตอยู่ ก็เอาพวกที่ตายไปแล้วชาติที่สอง สาม สี่ ห้า หก เจ็ด นี่มันสิแผ่ออกไปแบบนี้เด้ บ่แม่นของน้อยเด้อ มีอานิสงส์มหาศาลเด้อ คำว่าสวดมนต์ สวดมนต์เป็นคำสอนพระพุทธเจ้า ก็คำสอนพระพุทธเจ้านี่เด้ที่เฮ็ดให้พวกเฮาได้มีมื้อนี้ รู้จักบ่ล่ะ ที่เฮ็ดให้ยืดสืบมาเท่าเดี๋ยวนี้ พวกเฮาว่าสวดมนต์ สวดมนต์นั่นนะ ก็บ่ผิดดอก มนต์ก็มาจากคำว่ามนะ แปลว่าใจ บทสวดหรือว่าคำสอนกำกับใจ คำสอนที่ตรึงอยู่ในจิตในใจ เข้าใจบ่ล่ะ แล้วถ้าเฮาออกจากใจเฮาจริงๆ บ่แม่นขี้เกียจ บ่แม่นทำเฮ็ดไปซ้ำซาก ลักษณะว่า เฮ้ย ทำวัตรละ อืออาอืออามาธรรมดาน่ะ มันยามใดสิแล้ว บ่ได้ตั้งใจ เข้าใจบ่ล่ะ นี่เห็นบ่ล่ะ คำว่าตั้งใจนี่เห็นบ่นี่ ให้มันออกจากใจตั๊ว ญาติเฮาทั้งเบิด จากใกล้ชิดก่อน ใกล้ชิดก่อน ขยายออกไป บางทีเฮาสวดไปนำ ไห้ไปนำก็มีเด้ สวดไปนำ น้ำตาไหลไปนำหั่นแหละ ขนลุกวื้อวื้อว่าว่าไปนำ บางทีก็เป็นคือจั่งมีคนลูบหลังลูบแอว กะงงกะงอน หรือมีคนอยู่ข้างๆ เฮาก็มีเด้ นั่นแหละเขามาโมทนา เขามายินดี เขาเฮ็ดได้ส่ำนั้น จั่งซั้น เราจั่งว่าพากันตั้งใจเฮ็ด มันเป็นประโยชน์กับตนเองและผู้อื่นพร้อม อย่าพากันขี้คร้าน ท่องบนขยันในการทรงจำแน่ ท่องบนทรงจำให้คล่องปากขึ้นใจ แล้วก็รู้ความหมายเป็นอย่างดี กับคำแปลก็มีให้อยู่เด้ซั่น ถ้ารู้ความหมายแล้วมันมีแต่แนวดีๆ เด้ แม่นบ่ซั่น พุทธเจ้าบ่เคยสอนขับไล่ บ่เคยสอนเบียดเบียนดอก มีแต่เฮาน่ะว่าเอาเอง อันใดมันถูกต้องเป็นของเพิ่นเบิด อันใดมันบ่ดีเป็นของเฮา ว่าตีแหมงเลย ตีปากมันโลด พวกป่าไม้ลงมานี่ ดึงมันลงมากระทืบโลด นี่เป็นเฮาเอง จักบ่ล่ะ บ่แม่นเพิ่น เพิ่นบ่ว่านำดอก เพิ่นมีแต่สิตีปากเฮานั่นแหละ นั่นแหละ ให้ขยัน ให้ตั้งใจ แล้วก็บ่สูญหายเด้ สิบอกให้ สิ่งที่เฮาตั้งใจไว้ดีแล้ว สิ่งที่เฮาสวดกำกับใจเฮาไว้แล้ว มันบ่ได้สูญหายไปไหน สิ่งนี้สิไปกับดวงจิตนี่เลย เข้าใจบ่ล่ะ ไปกับจิตวิญญาณเฮาไปเลยนะ ไปกับจิตเฮาเลย ตัวนี้เฮาตาย จิตสุดท้ายอาจจะตายโดยการระลึกถึงบทสวดมนต์บทใดบทหนึ่ง อย่าลืมเด้อ ชั้นสามพุ้นเด้ รู้จักบ่นี่ ดีบ่ดีใคร่ครวญพิจารณาธรรมในตัวมันบรรลุไปพร้อมพุ้นเด้ แต่อันนี้เว้าเป็นกลางๆ ไว้ก่อน คนที่นึกถึงบทสวดตายนั่นน่ะ อย่างน้อยก็สวรรค์ชั้นสาม รู้จักบ่นี่ ชั้นสาม สวดมนต์ตะพึดตะพือได้พวกนี้ สีชุดเขาใส่มื้อ ชุดขาวแบบมื้อนี้ก็แม่น ขาว เขียว เหลืองอ่อน แล้วก็เขียวอ่อน ชมพูอ่อน ตั๊ว เป็นกลุ่มตั๊วสวด แต่คนที่สวดใดๆ ได้ สำคัญคือธรรมจักรแน่ อทิตตะ อนัตตะ หรือมงคลสูตรต่างๆ หมู่นี้ หลายบทอยู่ดอก ถ้าเฮาสวดได้แล้วนี่ เฮาตายไปแล้ว สมมุติว่าเฮาไปสวรรค์ชั้นใดชั้นหนึ่ง มีภิกษุผู้ทรงฤทธิ์ อยากบ่ ขึ้นไปแสดงธรรมอยู่ดาวดึงส์ อยู่ดาวดึงส์ มันสิมีดอก วันพระวันนั้นน่ะ เขาสิรวมกันมาเวียนเทียน บ้านเฮาว่าเวียนรอบอยู่ในจุฬามณี แล้วภิกษุผู้ทรงฤทธิ์องค์นั้นก็สิแสดงธรรม แสดงธรรมกับบทที่พวกเฮาจำไว้นั่นแหละ รู้จักบ่ มื้อนี้เพิ่นอาจสิแสดงไป แสดงไป ไปถืกปั๊วบรรลุธรรมเป็นอรหันต์เลยก็มี รู้จักบ่ล่ะ ถ้าว่ามีผู้แสดงธรรมบางที ในระหว่างท่ามกลางที่เทวดาสนทนาคุยธรรมะกันเอง บรรลุเลยก็มีเด้ จักบ่นี่ จั่งซั้นแล้ว บ่นั่นเลื่อนขั้นก็เป็น เลื่อนขั้นไปขึ้นข้างบนก็มี นะครับ มีอยู่เด้ ว่าหั่นบ่มีเด้ แต่ว่ามันน้อย ว่าคนที่ตั้งใจจริงนั้นน้อยนะ 100 ล้านละหนึ่งอยู่ดอกไป 100 ล้านละหนึ่ง ประมาณนี้แหละ เพราะคนอยู่นี่มัน 7,000 ล้าน แสดงว่าหว่าง 70 คนนั่นละมั้งเนาะ 7,200 ล้าน หว่าง 70 คน นั่นแหละ เพราะมันบ่ได้สูญหายไปไสเด้อ ถึงกระนั้นว่าสุว่าเฮาบ่พ้นลงมาเกิดเป็นมนุษย์ ต่อของเก่าเด้ เวลาเฮามาท่องบทนั้นบทนี้ ท่องได้เร็วๆ ไวๆ นั่น เพราะว่ามันมีของเก่าที่มันอยู่ในจิตเฮานี่แหละ มันบ่สูญหายไปไหน สัญญามันมีเหมือนเดิม อย่าบ่ ขึ้นอยู่กับว่าเฮาสิประสบในปัจจุบันขณะนั้นแบบใด คือสัญญามันมีเหมือนเดิม มันอยู่ในจิตเฮานี่แหละ จิตเป็นที่ศูนย์รวมสรรพสิ่งทุกอย่างอยู่แล้ว บัดนี้ในตอนนั้นเฮาไปฟังพระเพิ่น คือหลวงพ่อเว้าเรื่องอันนี้เอาเอง บ่ทันได้อ่านหนังสือออกดอก สวดได้เบิดล่ะ อันที่บ้านๆ เขาเจ้าสวดกัน เพราะว่าสิเป็นพระหุงมหากรุณิโก อิหยังก็แล้วแต่ บทสิริทิฏฐิ อิหยังก็แล้วแต่นี่ บทอภิธรรมต่างๆ นั่นนะ บทกุศลธรรมา อกุศลธรรมา หรืออภิธรรมเจ็ดนี่ ไปนั่งฟังเขาเจ้าเที่ยวเดียว บ่ได้ท่อง อ่านหนังสือบ่ออก จำได้ นี่แหละคือมันมีของเก่า เรียกว่า เก่าก็คือเก่าเฮาเดี๋ยวนี้แหละ ที่พวกเฮาสั่งสมไว้เดี๋ยวนี้ แต่ว่ามันไปประสบพอดีในปัจจุบันขณะนั้น เพิ่นเปิดเลย เรียกว่า เหมือนกับว่าเปิดสิ่งที่เฮามีอยู่ เปิดตรงนั้นปุ๊บมันก็รับเข้ามาเลย ฟังเทื่อเดียวนึงเด้ นั่งได้ เลิกโรงเรียนมาจั่งซี้ บัดนี้เริ่มเขาเจ้าสวดอยู่ในโบสถ์นั่นแหละ หาลางมื้อไปฟังฮอดปาฏิโมกข์ แต่ว่าอยู่ข้างโบสถ์เด้ เขาเจ้าบ่ให้เข้าไปดอก ฟังไป มันก็ฮึมๆๆ ไปนำได้เด้ล่ะ แต่จั่งว่าถ้าบวชเข้าไปปุ๊บนี่ บ่ได้ท่องอิหยังอีก คือมันได้แล้ว เหลือแต่ว่ามันผิดตัวอักขระซื่อๆ แล้วมันพวกใดมันไปเว้าวักๆ อยู่ทางใดนี่ ไปให้มันแหน่ ไปให้แหน่ไป เด็กน้อยเพิ่นก็ไล่แตกออกนี่ เว้าหาแมงบ่ ลูกอีห่าอะไรแบบนี้ มันหงยินได้ไกล มันเป็นจั่งซี้ล่ะ นั่นแหละ จั่งว่า ถ้าพวกเฮาตั้งใจ มันก็สิอยู่กับจิตกับใจเฮาเลย แม่นเฮาบ่ทันได้พ้น มาเกิดใหม่ มาเกิดพ้อพุทธศาสนาพอดีปุ๊บ หมุนเข้าเลยเด้ แต่ที่ยกตัวอย่างในธรรมบทพุทธกาล คือพระศรีวลีจั่งซี้ เขาเจ้าก็บวช 7 ปีก็บรรลุอรหันต์ ของเก่าเขาเจ้าเบิดเด้นะ พระศรีวลี พระสุมนะ พระเรวตะ พระสังกิจจะ โอ้ย หลายกะด้อ เณรแหมเนาะ แล้ว เณรอรหันต์ จั่งซั้นแหละ นั่นคือของเก่าเขาเจ้ามี แค่มีผู้ใดสะกิดปุ๊บ ตัวเก่ามันจะพุ่งขึ้นมาแล้วพิจารณาต่อเลย เห็นว่าบางองค์โกนหัวทีเดียวบรรลุอรหันต์ จั่งซั้นแหละ อันความจำก็เหมือนกัน พวกเฮาสังเกตคนอ่านหนังสือบ่ออก คือผู้เฒ่าผู้แก่เนาะ ป๊าด ตัวเป็นจั่งสิมาจำอิหยังได้เร็วคักแท้ นี่เขาว่าของเก่าเขาเจ้ามีอยู่แล้วนะ คือย่านั่นแหละ ลาวชื่อนา อ่านอันนี้ให้แม่ฟังแม่ว่าซั่น ก็อ่านนั่นแหล้ว พอแต่อ่านจบแล้ว เอาบัดนี้แม่สิว่าได้บัดนี้ เบิ่งเด้อมันสิผิดบ่ บ่ผิดจักโต มันตะงึดคือหยังนี่ เขียนหนังสือบ่ได้หรอก เวลาให้เขาเฮ็ดหยัง เขาเอานิ้วมือไปโปะแปะ โปะ โปะเอา แปะโป้เอานะ แต่ว่าคันนับเงินแม่นๆ อยู่ แต่ว่าอ่านหนังสือบ่ได้ คันนับเงินแม่นๆ อยู่ แต่เฮาล่ะว่าไปลัก ลักเงินเพิ่น บ่เอาหลายดอก ก็ทีละ 5 บาท หู มันหลายคักกว่าเด้นั่นน่ะ เงินเก้าเหลี่ยมมันนั่นน่ะ เนาะ จั่งซั้นแล้ว ลักประจำอันนี้ บ่ลักเงินไผ ลาวลักเงินย่านั่นแหละ ลาวใส่กะต่าหมากไว้ แต่ขอนได้หน่อยแหมเนาะ ได้ทีละบาทหนึ่ง มันมีของเก่า แต่ว่าพวกเฮาอย่าคิดว่ามันบ่มีผล บ่มีอานิสงส์ มันสืบต่อไปข้างหน้า เหมือนพวกเฮามาบำเพ็ญภาวนานี่แหละ เห็นบ่ล่ะ ถ้าบ่มีของเก่าบ่ตั้งต้นไว้ มันบ่ มันบ่เจริญไปได้เด้ อันพวกบ้านใกล้ๆ บ่จักทีปจักแดนหยัง เขาเฮ็ดหยังหั่นน่ะ เขาตักบาตรให้พวกเขาเฮ็ดหยังหั่น ว่าซั่น โอ้ ตึกแหตั๊วว่า เขาตึกแห พวกหนึ่งเขาขัวหอย พวกหนึ่งตึกแห จั่งซั่นแหล้ว ธรรมดา บ่จัก บ่จักอีหลีเด้ พวกนี้หลังจากนี้ลงไปอีกแล้ว พอแฮงเด้เนี่ย สิว่าจะได้เป็นคน เพราะว่าเขาบ่เริ่มต้น จักบ่ล่ะ บ่เริ่มต้นใหม่ ถ้าเริ่มต้นมีก้าวแรกแล้ว มันก็มีสองสามต่อไปตั๊ว เป็นเขาบ่เริ่มต้น พวกเฮามันกายเริ่มต้นแล้วเด้ ที่สามารถหนีบ้านหนีเมือง หนีจากเฮือนจากลูกเต้าเหล่าหลานผัวเมียออกมาได้แล้ว มันบ่แม่นเริ่มต้นเด้นี่ มันมีแต่สิต่อยอดเท่านั้นเด้ ถึงก็ถึง บ่ถึงก็ต่อไปข้างบนเด้ จักบ่ล่ะ นั่นแหละ โอ้ อันนี้หมา บ่แม่นคน เพิ่นบอกอยากเอา โอ้ย เดี๋ยวๆ หลับกันหน้าเฮา ถ้าอยู่หั่นล่ะสู อย่าเพิ่งเข้ามา หมาย้านผีก็มีเด้อยู่นี่ แต่กี้มันวันใหญ่ปานนี้ศาลา หมาตุ๊ๆ ตี้ๆ ยายหอมมันแหละ ผีมันก็ใหญ่เติบอยู่ได้บาง 4 เมตรพู้นล่ะเด้อ ย่างมาแต่ครัวน่ะ ย่างบึบๆ หมามันก็ย้านเนาะ ถึงจักว่าหมามันทั้งแล่นทั้งงวกหลัง แง่ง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  ผีบ้านก็ย่างขึ้นมาเนาะ ตำกกไม้ หมาน้อย ตอนมันยังน้อยอยู่เด้ ตำกกไม้ กิ้งฮ้องแง่งแง่งแง่งอยู่ทั้งเห่า แล่นมาพี้ล่ะ จั่งซั่นแหล้ว หมาย้านผี ก็เลยว่า โอ้ย มึงเฮ็ดให้เขาเห็นแม่มึงหยัง เดี๋ยวด่าเขา ธรรมดาบ่ นั่นแหละ คือจั่งเฮาแสดงธรรมอยู่เดี๋ยวนี้ ก็มีพวกฟังเด้ บ่แม่นว่าบ่มีเด้ มี พวกฟังธรรมได้มีแต่สูงขึ้นไปเบิดแล้วล่ะ ถ้าเป็นสัมภเวสีประเภทยังเร่ร่อนนั่นนี่ ตายก่อนอายุ หรือแสวงหานะ ส่วนบุญที่เกิดก็ว่าไป หรือเปรต พวกนี้บ่ได้สนใจฟัง แต่ว่าเอาอาหาร เอาอาหาร เอาเครื่องนุ่งห่มพวกนี้ เขาต้องการแต่เท่านั้น ต้องการ บ่ทันไปอยู่พวกเปรต สองเอื้อยน้องอ้ายน้อง เลี้ยงงัวเลี้ยงควาย ปุงเลงปุงเลงอยู่แถวนี้แหละ ห่อข้าวก็ ข้าวมันขึ้นโม่ดำๆ แหม เป็นขี้เถ้าไงทวนๆ อยู่เด้ เสด็จสูห่อข้าวกับหยัง เพิ่นก็เอาเปิดให้เบิ่งเด้ ปลาแดกนั่นแหละ ปลาแดก แล้วก็มันขึ้นราเบิดแล้วเด้ ขึ้นราดำๆ ไงทวนขึ้นมา สูกินจั่งใด มันก็กินให้เบิ่งเด้ โอ้ สูอันเอาบุญนำกูบ่ได้บ่ มันว่าบ่เอา บ่สู้ของมัน ของมันดีกว่า จั่งซั่นล่ะ เป็นตาเหลือโตนบ่ล่ะ บ่ธรรมดาเด้อ แนวพวกนี้ งัวควายนั่นก็มันบ่เป็นตัวจิตวิญญาณอีหยังโดยงัวควายเด้ แต่ว่าเป็นโดยกรรมมันเกิดขึ้นเอง ถ้าสิพูดถึงว่า คือมันเนรมิตขึ้นเป็นเอาเองโดยกรรม จั่งซั่นล่ะ แต่ว่าพวกอุ้มลูกอยู่นี่ไปแล้วล่ะ บ่ต้องย้านดอก อุ้มลูกอยู่นี่ พายไก่ก็ไปแล้ว สิเอาตัวใหม่มาใส่แทนไว้ ผีเพิ่ม ยายตุ้ย โอ้ มันมีตัวแทน บ่ได้แท้ มันเลยไปได้ เฮาเอิ้นมันไผ เอิ้นมันพายไก่ เพราะว่าให้บอกเฮา มันคือไก่ มันก็กุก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  กิ้งอุ้มลุ่มอุ้มลุ่มมาส่ำกะต่านี่เด้ ต่าใหญ่เด้ ส่ำกะต่านี่ บ่แม่นต่าน้อย ต่าซุมื้อนี่มันลูกเด่นหลายโพด ท่อนี่ก็มี แต่ต่าหาบเข้าไปสีตะกี้แหม พู้นมันอยู่กุฏิสุดท้ายพุ้นดอก ผู้ใดอยู่บูตอนนี้ ตะกี้มันมีโพนกุฏิอันนั้น กลางคืนเฮาก็ย่างไปอยู่แล้ว กุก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 ไปก็กิ้งอุ้มลุ่มอุ้มลุ่มอุ้มลุ่มมากอะ มันแล่นเขี่ยนำขาเฮานี่แหละ เขี่ยก็เอาขาตีนเขี่ยเล่น เตะ ก็ว่ามันเตะแฮงๆ เด้ เตะหยอกแหม เตะแบบคีนไปนะ ปุ๊ก แล้วกุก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 มาอีก ไปแล้วเดี๋ยวนี้ พวกนี้ เพราะว่ามีผีพุ่มแทนแล้ว ผีพุ่มต่อไปสิอยู่แถวนั้นบัดนี้ อยู่ข้างนั้นพักเล่านั่นแหละ โตนน้ำสระ เป่าได้บัด ผีพุ่มตัวนั้น เว้าจริงเด้นี่ มันมีตัวแทน นั่นแหละ กลับใจบ่ได้ ผีพุ่มตัวนี้ อย่างมึนนะ เลยแล้ว อันสองแม่ลูกนั่นไปแล้วเด้อ บ่ต้องย้านดอก อุ้มลูกจักขึ้น ลูกก็ว่าแม่นลูกจริง เข้าใจบ่ เป็นลูกนิรมิตที่มันเกิดขึ้นเอง โดยกรรมของเขาเองนะ อุ้มลูกจักขึ้น เบิ่งพวกอันรถแมคโครเขาจกมัน พวกอีกกลุ่มหนึ่งมันพากันเปิดเพลงอยู่หม่องนี้ตั๊วเนาะ สูอย่าพากันเปิดเพลง มันก็บ่ได้ฟังเฮาดอก ใครแน่เขามาไล่เอาพุ้น แล่นหนี พากันไปนอนอยู่บ้านอีเตี้ยพุ้น พุ้น ไปพุ้นตั๊ว มื้อใหม่มาเสียเบิดเลย บ่มีผู้ใดเฮ็ดงานให้กู หนีเบิดเลย กูบอกแล้วตั๊วว่าอย่าเปิดเพลง อย่าเปิดเพลง จั่งซั้นแล้ว เป็นจั่งใดล่ะ มันมาฮอดมันหื้ออัน อู่นั่นน่ะ อู่เขาปลูก สาดจั่งสิขึ้นแล้วเด้ ผี รู้จักว่าล่ะ แล้วสถานที่หม่องใดที่มีการสวดมนต์ เห็นบ่นี่ สวดมนต์ทำวัตรเป็นปกติ สถานที่แห่งนั้นบุญได้เกิดขึ้น สถานที่แห่งนั้นเกิดกลายเป็นอันเป็นทิพย์ ยิ่งมีการฝึกหัดปฏิบัติภาวนาเข้าไปอีก จิตของแต่ละคน มันบ่คิด บ่ได้ฟุ้งซ่าน มันสงบเลย บุญอันเกิดจากการภาวนาเนี่ย มันสว่างไปได้ไกล มันเป็นสว่างไปได้ไกล เหมือนดวงเดือนดวงดาวดวงอาทิตย์พุ้นแหละ ธรรมดาบ่ ไปได้ไกล เลยเป็นที่พึ่งอาศัยของหมู่สัตว์ทั้งหลายในอัตภาพที่สอง พวกเทวดา อัตภาพที่สอง โลกซ้อนกันอยู่นี่แหละ เขาก็เลยมาหลาย ตอนนี้มาจากไผ มาตามญาติเฮานี่แหละ พวกเฮานี่แหละ พวกเฮายังมีรูปร่างกายธาตุสี่บริบูรณ์ดี ธาตุอาหาร ยารักษาโรค เครื่องนุ่งที่อยู่อาศัย ตลอดทั้งกำลังแรงกายเฮาก็เฮ็ดได้ มันสมบูรณ์ จากว่าพวกนั้นก็เลยมาจากพวกเฮาเองก็เยอะ มาจากญาติหมู่ภิกษุหมู่นี่ก็เยอะ แล้วก็มาจากหลายๆ อย่างที่ผู้เพิ่นบริสุทธิ์ก็เยอะ จักว่าล่ะ มันสว่าง ผู้บริสุทธิ์แล้วก็พุ้นแล้ว ดุจดังพระจันทร์บรรเพ็ญพุ้นแหล้วเนาะ มันก็ใหญ่กว่ากัน ก็มีลูกดวงน้อยดวงใหญ่นั่นแหละ คำว่าแสงสว่างก็มีตัวสว่างน้อยสว่างใหญ่ สว่างใหญ่บริสุทธิ์ก็มี เคิ่งหนึ่งก็มี แต่ค่อยลงก็มี เหมือนดาวต่างๆ นั่นแหละ ใหญ่น้อยบ่เสมอกัน แต่ว่าก็นั่นแหละ เป็นบุญทั้งเบิด เขาจึงมา จึงบอกว่าแต่ละวัดแต่ละวัดเด้อ พวกเจ้าเริ่มต้นพากันสวดมนต์ไหว้พระแหน่ ทำวัตรแหน่ บ่แม่นว่าแล่นไปหาขอแผ่แต่บารมงบารมีหยังนำผู้อื่นเด้ อย่าเพิ่งตั้งใจสร้างวัดดอก ไผก็ดี สร้างใจเจ้าของซะก่อน อยากว่า ถ้าใจเฮาดีแล้ว บริสุทธิ์ดีแล้ว เมตตากรุณามุทิตาอุเบกขาเต็มที่ของมันแล้ว สิมีคนมาสร้างเองดอกวัด สิมีคนเอามาเองดอกอาหาร สิมีคนเอามาเองดอกปัจจัยสี่ ตลอดทั้งเครื่องอำนวยความสะดวก เบิด รถราม้าแข่ง รถนี่มีอยู่ รานี่บ่มี ม้าก็บ่มี ต้องว่ารถต่างๆ รถขับรถขี่นี่แหละ ถ้าเฮามีบุญในใจเฮาเองแล้ว นั่นแหละจั่งว่า อย่าเพิ่งสร้างก็ได้ดอก มันสิเป็นไปของมันเองดอก โดยที่เฮาบ่ต้องไปแสวงหา บ่หาแต่ไปเรี่ยไรกับไผ บ่ได้ไปบอกว่าสร้างร่วมกันนั่นนี่ บ่ว่าก็ได้ จักว่าล่ะ ว่าแต่ตัวเองบริสุทธิ์แล้ว เจ้าสิไปหลบลี้ในถ้ำภูผา หนีผู้คนทางใดก็ซ่าง บ่รอด ไปคือเก่า คนนำเจอคือเก่า มันนำเจอแบบใด สมมุติว่าผู้อยู่ในป่าก็ดี หนีพุ้นหนีพี้ เทวดา จักว่าล่ะ เทวดา รุกขเทวดา ภุมมเทวดาทั้งหลาย เขาก็อยาก บางคนก็เป็นพ่อเป็นแม่กัน ผู้เพิ่นพ่อเป็นแม่ ได้เป็นเทวดาไปสะกิดลูก ให้นำไปทำบุญกับพระองค์นั้น จักว่านี่ นำไปเที่ยวชิจิลีอยู่ในป่าในเขาใดก็ซ่าง สะกิด เข้าฝัน หรือหยังก็ว่าไป นำไปหาพระองค์นั้น หนีไปไสก็ซ่าง เพราะว่ามันมีผู้ไปเข้าฝัน เรียกว่า บอกง่ายๆ นำหาจนพบจนพ้อ เอาไปเอามาก็หนีบ่ได้ก็อยู่หั่นตั๊ว อย่างหนึ่งบางองค์เพิ่นก็เฒ่าแล้ว กูบ่ไปแล้วเว้ย กูอยู่เว้ย บัดนี้ก็อยู่ได้บัดนี้นะ สำคัญแล้ว และพระเจ้าบ่ได้อยากสร้างหรอก คนที่สร้างเอง แต่ขอให้เฮาสร้างจิตตั้งมั่นให้มันได้ซะก่อน ทำสมาธิ ทำบุญของตัวเองให้มันได้ซะก่อน ให้จักบุญซะก่อน ละกิเลสตัณหาตัวเองมันได้ก่อน คนสิสร้างเอง พุทธเจ้าบ่ได้สร้างวัดเด้ แม่นบ่ ผู้อื่นสร้างเบิด นั่นแหล้ว เฮาก็เบิ่งตัวอย่างนั่นแหละ เหมือนกันครับ บัดนี้เฮาเอามาเทียบพอให้พวกเฮาได้ฮู้ได้เห็นได้ คือหลวงปู่มั่นนี่ ว่าแต่เพิ่นไปพักภาวนาหม่องใด เป็นวัดโลด แม่นบ่ล่ะ เพิ่นบ่ได้สร้างวัดเด้ เพิ่นบ่ได้สร้างวัดวาอารามอีหยัง ว่าแต่เพิ่นไปพักอยู่นี่ ก็เกิดกลายเป็นวัดโลด ไปพักอยู่หนองผือนาในบ่ สิไปพักอยู่ถ้ำดอกคำ สิไปพักอยู่ถ้ำสาลิกา หรือหมู่บ้านต่างๆ เป็นวัดนำก้นเพิ่น คนไปสร้างเอง เพราะว่าเพิ่นสร้างของเพิ่นนั่นมั่นคงแล้ว ใจเพิ่นดีแล้ว จบกิจแล้วจั่งซี้นะ แหละจั่งว่าหมู่ภิกษุสงฆ์เฮาเองนะ สร้างตนเองมันได้ซะก่อน ทำจิตใจให้ตั้งมั่นให้ตนเองมันดีซะก่อน อย่าเพิ่งไปดิ้นรนสร้างแสวงหาวัตถุสิ่งของ ถ้าเฮาสิเปรียบเทียบนะ วัดนี่สร้างง่ายๆหนึ่งเด้ วัดวาอารามนี่สร้างง่ายๆหนึ่งเด้ บ่แม่นของสร้างยากเด้ สร้างตัวเองพี้เด้มันยากกว่า ถ้าสร้างตัวเองอยู่แล้วมันหังมีผู้มาสร้างให้ดอก นั่นแหล้ว จั่งซั้นแหล้ว บัดนี้วัดหลายๆ เอามันเป็นหยังคือฮ้าง แม่นบ่ล่ะ มันเป็นหยังคือบ่มีผู้อยู่ได้ เพราะเขาบ่สร้างวัดในใจตัวเอง เขาบ่ละกิเลสตัณหา เขาบ่เข้าถึงธรรม นั่นจั่งว่า หาพระคนนี่หายากเด้ แม่นบ่ล่ะ พระพุทธรูปก็ยังสร้างง่ายอยู่เด้เนาะ วัดวาอาราม สถานที่เคหสถานต่างๆ สร้างง่ายอยู่เด้ แต่คนผู้หนึ่งที่สิเปลี่ยนตัวเองให้กลายเป็นพระได้นี่ ยากที่สุด ยากคือหยังนี่ จั่งว่าพวกใด ว่าแต่มีวัดนั้น พวกเจ้ามาขอพระข้อยไปอยู่ ข้อยบ่ให้ไปดอก เพราะพวกเจ้าเอาพระข้อยไปใช้ ข้อยบ่ได้ไปตกใต้ได้อำนาจกิเลสไผเด้ พระหลายๆ มาขอเอา ขอเอา เอา เจ้าของคือบ่เฮ็ดเอาเนาะ แม่นบ่ ไปนี่ก็ไปเป็นเจ้าอาวาสโลดแล้ว บ่แม่นให้พระเป็นเด้ พวกอยู่ในบ้าน พวกเจ้าของวัด อีหลีนั่นแหล้ว จึงบอก ในสำนักของเฮาพุทธคลุการาม อย่าไปอยู่วัดบ้านอื่น อย่าไปอยู่วัดผู้อื่น อย่าไปอยู่วัดเก่า อย่าไปอยู่หม่องใด ให้สร้างเอาใหม่เลย บอกเด็ดขาดโลด ถือว่าวัดนั้นเป็นวัดฮ้าง บ่มีผู้ใด โอ้ย นิมนต์ อัญญา ญาคู พระอาจารย์อยู่จั่งซั้นจั่งซี้แล้ว พอแต่พวกเจ้าสร้างได้ มีชื่อมีเสียงเกิดขึ้นมาแล้ว เขาสิมาควบคุมพวกเจ้า เขาสิมาเป็นเจ้าอาวาสเอง เขาสิมาบริหาร ถ้าเฮาแนะนำมันผิด ทำผิดวินัย ห้วย วัดนี่สร้างมาแต่พ่อแต่แม่เด้ มันสิไปหั่นเด้ จื่อไว้โลด ที่หลวงพ่อเว้าอยู่ดูๆ สิ่งใดที่ได้มาเพราะผู้อื่น สิ่งนั้นเป็นดุจดั่งของยืมเขามา ถ้าหากว่าเขาทวงถามก็เป็นที่น่าละอาย แม่นว่าซั่น วัดพ่อวัดแม่ โอ้ย ตายละกูเนี่ย บ่แม่นวัดกู จักว่าล่ะ ถ้าเฮาสร้างมาโดยลำพังเฮาเอง โดยปัญญาสติ บารมีเฮาเอง ไผสิมาว่าหยัง บ่ได้สะทกสะท้าน จักบ่ล่ะ และอันพวกคิดไว้ว่า เด้อ พวกคิดไว้ว่าจัก 5 ปี 6 ปีแล้ว กูสิไปอยู่วัดนั้นวัดนี้ หรือกูสิกลับไปบริหารวัดเก่ากู บ่มีทาง มันบ่แม่นบริหาร มันสิหนักกว่าเก่าอีก เข้าใจว่าล่ะ ตัวเองยังมีความอยากอยู่ มันสิไปสร้างหยังได้ มีแต่ทำลายกัน นั่นแหละ สิกลับไปบริหารจั่งซั้นสิ บ่มีทางเด้อ เพราะผู้เก่าเขาก็บ่แฮงอยู่แล้ว เจ้าของเก่าก็เต็มบ้านเต็มเมืองอยู่นั่นน่ะ นั่นแหละ ถ้าเฮาสร้าง เฮาสร้างโดยลำพังเฮาเอง คือเขานิมนต์ไปเอาวัดอยู่หั่นอยู่หั่นอยู่หั่น ฮ้างเบิดแล้ว จั่งซั้นจั่งซี้ ขอ มันก็ฮ้างตั๊ว พวกเจ้าเป็นผู้บริหารแหม แม่นบ่ล่ะ พวกเจ้าบ่ทำตามพระธรรม บ่ทำตามพระวินัยของพระผู้เพิ่นไปอยู่แหม พวกเจ้าเอาจั่งใดดี เฮาจัดงานจั่งซั้นจั่งซี้ พาบวงสรวงอันนั้นแหน่ เฮ็ดนี่แหน่ แม่นบ่ล่ะ มันบ่มีเด้บวงสรวง มันบ่มีเด้เลี้ยงผี มันบ่มีเด้สร้างพญานงพญานาค จั่งซั้นแล้ว เพราะว่าเฮ็ดนำก็ด่าเขา ด่าพระ แม่นบ่ล่ะ เขาเจ้าสิอยู่ได้บ่ นั่นแหละจั่งว่า มาขอพระไปจำพรรษาจั่งซี้ อย่ามาอีก ไผก็เลย ผัวเจ้าบ่มีบ่ ลูกเจ้าบ่มีบ่ คือบ่พากันบวชเอาเองเนาะ มาขอหาแม่มึงบ่ พวกนี้เขาบวชมานี่ เขาต้องการมรรคผลนิพพานเท่านั้นเด้ ที่เขาอยู่ได้นี่ แล้วก็อยู่นี่มันมีแต่แค่ว่าที่สุดคือพระนิพพานเท่านั้นเด้ บ่ได้อยากได้หยังเด้ มาขอว่าหลายแล้ว ขอแหน่จักสองจักสาม ผมก็บ่อึดศาลาให้อยู่ดอก แต่อยากหัวว่าซั่น เฮาก็สิอึดบ่ แม่นบ่ นั่นแหละบ่ให้ ถามเขาเบิ่งดู เขาอยากไปว่าซั่น ย่างหนีเบิด บ่มีผู้ใดอยากไป นั่นแหล้ว ถ้าหม่องหั้นมันดี ครูบาอาจารย์ดี ครูบาอาจารย์นั่นนี่ บ่จำเป็น เห็นบ่ พ่อแม่ หรือต้อง หลวงตาเยือนจั่งซี้ ลาวสิไปขอไผ ของลาวดีอยู่แล้ว บ่อึดผู้ไปอยู่นำลาว แม่นบ่ล่ะ แล้วก็หลายๆ องค์ วัดบ่อน้ำพระอินทร์ หลวงตาสินเขียววองมัน บ่อึดแต่ผู้ไปอยู่ เห็นบ่ล่ะ แฮ่ๆ อยู่หั่นแหละ เขาใส่แข้วให้แล้ว ไคแน่อยู่ เขาใส่แข้วให้แล้ว ตุ้ยหัวล้าน มันก็เทศน์ดีอยู่เด้เนาะ บักห่าน หลวงพ่ออินถวาย แน่ มันบ่อึดเด้ ผู้ไปอยู่นำเพิ่น เพราะเขาเจ้าดีแล้ว นั่นแหละ บ่จำเป็นต้องไปขอ จั่งซั้น มันจั่งว่าถ้าเฮาฝึกตนเองดีแล้ว จึงฝึกผู้อื่นได้ด้วยเด้อ ฝึกตนดีแล้ว จึงฝึกผู้อื่นได้ด้วย เข้าใจบ่ล่ะ เป็นจั่งซั้น แล้วก็การไปอยู่วัดผู้อื่นนี่ บ่สนับสนุน สร้างเอาใหม่เลย สร้างโดยกำลังบารมีแห่งตนเองนะ โอ้ย หังบ่อยากได้ หังได้ดอกแนวจั่งซี้ เมื่อเฮาบ่อยาก บ่อึดแต่ผู้สิมาสร้างให้ แม่นบ่ล่ะ ว่าฝึกตนเองดีก่อน จั่งซั้น จึงบ่ได้สนับสนุนว่า ผมสิกลับไปบริหาร หรือว่าไปเฮ็ดวัดอยู่หั่นอยู่นี่ วัดเก่าอยู่บ้านเป็นแบบนี้ อย่าไป ถ้ามันดี สมมุติ ถ้ามันเกิดขึ้นว่าเจ้าเริ่มมีเงินเข้า อยากบ่ มีคนศรัทธา เขาสิเข้ามาคุมพวกเจ้า แล้วเขาสิอ้างว่าวัดพ่อวัดแม่เขา สร้างมาแต่เท่าใดแล้ว นั่นแหละ จั่งซี้ เฮาจึงบ่กลับ บ่ไป โตเฮาเองสร้างมานี่ 11 วัด บ่เคยกลับคืนไปเบิ่งเท่าเดี๋ยวนี้ สร้างซื่อๆ เด้ จักว่า บ่กลับไปเลย มีแต่ไปข้างหน้า เพราะว่าเฮาลืมทางกลับแล้ว จักว่ามีแต่ไปข้างหน้าเด้ บ่มีทางว่าสิหันหลังกลับ บ่มี ถ้าได้ออกจากหม่องใดแล้ว บ่ได้คิดว่าสิกลับไปหม่องหั้นอีกเด้ บ่มีในความคิดเลย มันลืมทางแล้ว ซั่นล่ะ หมู่นี้คือกัน ถ้าตัวเองดีแล้วมันบ่อึดดอก เนาะ คือเดี๋ยวนี้แหละ พวกนั้นก็สิถวายที่ดินที่ดอนหม่องหั้นหม่องนี้ บ่เอา บอกโลด บ่เอาก็ให้ลูกศิษย์ไปบ่ได้บ่ บ่ เขาบ่ทันได้เป็นอิหยัง ก็ซั่นกันแล้ว นั่นแหละ ถ้าผู้เขาอันนั่นแน่นั่น จั่งให้ไป แม่นปีหนึ่งสองปีก็ซ่าง เฮาก็เบิ่งอยู่แหม ถ้าว่าเขาก็ฝึกตัวของดีแล้ว พอได้ให้ความรู้หมู่พวกต่างๆ ได้แล้ว ไป ให้ไป เป็น 10 ปีบ่ดี บ่ให้ไป อยากว่าล่ะ ถ้าไปฝืนคำนั้นนี่ก็คือขาดกันออกไปแล้ว บ่ได้รับผิดชอบเด้ พวกที่ไปแล้วมาอ้างว่ามาจากวัดตาเข่ง ลูกศิษย์หลวงพ่อ มึงอย่ามาอ้างกูเด้ อันพวกบวช 7 มื้อ 8 มื้อแล้วหนี บ่อย่ามาอ้างกูเด้ แต่พระวินัยแค่ 5 พรรษาก็ยังเฮ็ดบ่ได้ แม่นบ่ซั่น ไปสอนผู้อื่น บาดนี้เจ้าของแก้เขาบ่ได้ เขาเป็นบ้าเป็นบอดมา มึงก็เป็นบ้าคือกันนั่นแหละ ในเมื่อตัวเองบ่รู้แจ้ง เข้าใจบ่ล่ะ ตัวเองบ่รู้แจ้ง ตัวเองบ่เห็นจริง ตัวเองยังถิ่มบ่ได้อยู่นั่นน่ะ และบางคือมันคิดตั้งไว้แล้วล่ะ ฝืนไปหาอันลูกศิษย์ลูกหาไว้ แต่ทันได้บวช พอบวชแล้วไป บาดนี้เขาฝึก เขาเก่งกว่าเจ้าของเด้นั่น แต่ว่าแก้บ่ได้ เห็นบ่ จั่งซั้นก็มี นั่นแหละ พวกได้หนีจั่งซี้ก็บ่ให้กลับคืนมาเด้ บ่เอานะ อยู่นี่สบายก็รอดเนาะ ยังเนาะ แม่นบ่ โอ้ย ห้องน้ำก็ในโต พัดลมก็เท่าใดอีก สุแนวเอาโลด ถ้าเว้าเรื่องอาหารการอยู่การกินตลอดความเป็นอยู่ การดูแลภิกษุสงฆ์อาพาธตลอดทั้งคนในวัดมื้อนี้ เฮาก็เบิ่งว่าดูแลดีแล้วล่ะ แม่นบ่ จั่งซั้นแหล้ว ถ้าไปหม่องอื่น หนีไปเนี่ย มันหนีไปหยัง มันก็หนีไปว่าอยากสร้างชื่อเสียง บ่จำเป็นต้องสร้างดอก มันสิมีมาเอาเองดอก แต่เจ้าของดีแล้ว แม่นบ่ล่ะ อย่างที่อธิบายไปนั่นแหละ เจ้าสิไปลี้หนีอยู่ในถ้ำใดก็ซ่าง มันทั้งมีคนนำเอาเจ้า แล้วเขาก็สิเฮ็ดนำ เพราะว่าหยัง ความบริสุทธิ์ใจ ความเมตตากรุณามุทิตา และที่ขาดบ่ได้คืออุเบกขา มันเต็มอยู่ในใจนั่น เรียกว่าล่ะ มันเต็มอยู่ในหั่น ผิดเพิ่นก็ว่าผิดไปเลย ควรหรือบ่ควรเพิ่นก็ว่าไปเลย เพิ่นบ่ว่าดีเด้ สิบอกให้ ควรแล้ว ควรแล้ว เฮ็ดอันนั้นอันนี้มีประโยชน์ เพิ่นว่าเป็นแนวนี้เด้ บ่ได้ย่องเด้อ สิบอกให้ บ่ได้เอาน้ำผึ้งอาบยาพิษให้ไผเด้ รู้จักบ่ล่ะ ย่องลูกศิษย์ลูกหา บ่มีเด้ มีแต่ด่าแม่งเบิดนั่นแหละ ผู้ใดบ่ทันถืกด่า บ่มีเด้อยู่ในนี้ ด่าเบิด ด่าแม่มันพุ้นเด้ ซั่นแหล้ว ถ้าสิไปว่า สิไปอยู่วัดนั่น สิไปอยู่วัดนี่ วัดเก่าวัดฮ้าง ให้ไปบูรณะคืนมาแหน่ อย่าไป พิบูรณะวัดเจ้าของก็ฮ้างคือกัน วัดใจของเจ้าของเอง ให้มันละออก ให้มันได้ ให้มันมั่นใจในตนเองโลด ไผก็ดี การกระทบกระทั่งกระแทกต่างๆ ในคำสรรเสริญและนินทาได้มาได้เสียไป ความเป็นอยู่อย่างต่างๆ มันบ่คิดบ่นึกบ่ปรุงบ่แต่ง ในความอยากได้อยากดีอยากมีอยากเป็นอิหยัง จิตมันตั้งมั่น โลกธรรมกระทบเพียงใดก็ช่าง มันบ่หวั่นไหว นี่ไปได้ เพราะว่าเฮาสิเอาธรรม คือเอาความจริงออกแสดง แล้วเฮาก็อยู่ในกรอบ คือพระวินัย ธรรมเป็นใหญ่เด้บาดนี้ แม่นไผสิมาบอกแนวใดก็ซ่าง เขาเจ้าสิบ่อ่อนน้อมไปนำกิเลส นำตัณหา เขาเจ้าสิบ่อ่อนไปนำลาภสักการะ คำยกย่องเด้ บ่อ่อนก็แล้วกัน บอกตรงๆ เปี้ยง เปี้ยง เปี้ยงไปโลด ได้ก็ได้ บ่ได้ก็ซ่างเด้ เขาเจ้าบ่ได้ไปบวชนำชาวบ้านนั่น บ่ได้ไปบวชนำเงินนั่น บ่ได้ไปบวชนำชื่อเสียงอันนั้น บ่ได้ไปบวชนำผู้สิศรัทธาหรือบ่ศรัทธา เขาเจ้าบวชโดยพระธรรมโดยพระวินัยเด้ บวชโดยศรัทธาพระธรรมคำสอนพระพุทธเจ้า มันเป็นจริง ปฏิบัติตามนี้เด้ บ่ได้ปฏิบัติตามเงิน บ่ได้แล่นหากฐินผ้าป่ากับไผ มาก็มา บ่มาก็ซ่าง เข้าใจบ่ล่ะ อยู่ซื่อๆ โลดนะ นั่นแหละ วัดตนเองแบบนี้ บ่ได้ไปอ่อนลงไป ชาวบ้านว่าจั่งใดก็เฮ็ดนำชาวบ้าน เขาเอาบาตรห้อยคอไปหาตุ่มเมง ตุ่มเมง ตัวเองตุ่ม ซื้อเหล้ากินไปนำทาง ก็เฮ็ดไปนำเขาแหม ว่าล่ะ เขาพาเอาบุญบั้งไฟก็เอาไปนำเขา บุญบั้งไฟมันสิมีแม่มาทางใดเนาะ มันบ่มี เขาพาซื้อเลขซื้อหวยพาไป อันยาก พาไปเอาเลขบางหันไปนำเขา แล้วมึงสิเอาหยังไปสอนเขา แม่นบ่ล่ะ ธรรมะ มันแปลว่าความจริงเลย เอาความจริงนำออกมาแสดง ความจริงสร้างบุญแบบนี้แบบนี้ อานิสงส์แบบนี้ สวดมนต์ได้แบบนี้ จิตสุดท้ายตายไปนรกหรือสวรรค์ คิดแบบนี้ เป็นแบบนี้ อารมณ์แบบนี้ อริยสัจสี่แบบนี้ หนทางดับทุกข์เป็นแบบนี้ พี้เด้ บ่ได้ไปคล้อยตาม บ่ได้ไปอ่อนไปนำเงินนำทองกับไผเด้ คือเขามาขอเฮ็ดกฐินนำเฮานี่ มันขอซุปีแล้ว มันบ่ให้จักเทื่อ เห็นบ่ล่ะ จักยามใดสิเอา บ่รู้คือกัน บ่ทันเอาจักเทื่ออยู่เด้ ก็บ่ได้มาหากฐิน ผ้าป่าก็คือกัน อยากมาขอจองว่าเป็นเจ้าภาพหรือเป็นประธาน เข้าใจบ่ บ่ ถ้าผ้าป่ากับผ้าป่าท่อกันโลด พุ้น เอาไปไว้ในป่าพุ้น ผ้าป่าของแท้ อย่างนี้ ผ้าป่าโบราณ คือทุกวันที่ 1 ของทุกปี เฮาก็อนุญาตให้พวกเจ้าเอาผ้าพุ้น พุ้น ขึ้นไปไว้นำป่านำเขาพุ้น พระเพิ่นสิเข้าไปซักผ้าป่าบังสุกุลเอาเองดอก ผ้าป่านี่บ่แม่นว่าเป็นประธานมา เพิ่นสิพาหยังล่ะ เพิ่นมาขอ เพิ่นสิปักธงมาแต่ทางเข้า พิ่นสิปักอิหยังแหน่ล่ะ อิหยังห้อยๆ อยู่ๆ ใหญ่ๆ นั่นน่ะ ธงเขียว ธงแดง ธงแหล่ เพิ่นสิแห่มา เห็นบ่ อุ้ย กูบ่เอาแม่งดอกแล้วเด้ กูบ่ได้มาเฮ็ดเอาแนวนี้แล้วเด้ บ่เป็นตาซังคือหยังนี่ เนาะ ซังก็กินขี้ดังโลดแหล้ว เครียดหลายก็ผูกคอตายเลย บ่ได้เงิดเนาะ มันว่าแท็กซี่ แท็กซี่ ถือว่าบวชแล้วมึงก็สิไปบำรุงวัดเก่าบ่ อย่าไป กูสิบอกให้ อยู่บ่ได้ดอก หาหม่องใหม่เลย เป็นแบบนั้นเบิด เพราะถ้าเริ่มมีคนเข้าศรัทธาหลาย นั่นนี่ มีชื่อมีเสียง มีเงินมีทองเข้ามา เขาไล่เจ้าหนี สิบอกให้ ว่าเฮาบ่เฮ็ดนำ เฮาสิบ่เฮ็ดนำ แม่นเงินทองได้มา เฮามีแต่สงเคราะห์อย่างเดียว เข้าใจบ่นี่ บ่ได้เก็บเด้ หลายคนอยู่นี่เข้าใจว่าหลวงพ่อมีเงิน มันบ่มีเด้ สิบอกให้ เห็นบ่นั่น สร้างไปตลอดเลย มีแต่สร้าง เฮ็ดไปเรื่อยๆ คนป่วงคนป่วยมื้อนี้ให้ไป คนบ่มีกินมีอยู่นั่นนี่ ขอความช่วยเหลือในหลายๆ รอบด้านหลายอย่าง มีแต่เอาออก เอาออกอย่างเดียว คือสิเข้าใจว่าเฮามีเงินพอล้านเนาะ มีแต่หัวนี่แหละ เงินบ่มี มีอยู่หัว จั่งซั้นแหล้ว หัวล้านมีแน่นอน แต่ว่าเงินบ่พอล้านจักเทื่อ จั่งซั้นแหล้ว ราคากับข้าวก็มื้อละหมื่นเด้อ ค่าอัน เอาอิหยัง ค่าน้ำมันรถมื้อนี้ก็เป็นหมื่นแล้ว ค่ากับข้าวมื้อละหมื่น น้ำมันรถเป็นหมื่น บัดเจ็บไข้ได้ป่วย รถคอรอไข้แหล่ ผู้เท่านั้นผู้เท่านี้ อู้ ตลอด จักสิเอามาแต่ทางใด แต่ว่าก็มีในหูดังนี่แหละ เกี่ยวกับนี้ ทุกอย่างอยู่ในหูดัง จักบ่ล่ะ ว่าซั่นสิสอนทุกคนว่า พระนิพพานก็ในหูดัง พระอรหันต์ก็ในหูดัง เนาะ จั่งซี้ เจ้าพวกเจ้าสิแล่นไปหาไสพระอรหันต์ มันบ่มีเด้ มีแต่อยู่ในหูดังพวกเจ้านั่น ผู้ใดอยู่ในหูดังได้ก็ฮู้ก็เห็นเองนั่นแหละนะ คนบ่มีหูดังบ่มีดอกอยู่นี่ บ่ได้เอาหูหายใจดอก เนาะ ตาสิน หรือจะเอาหูหายใจติ เตือนพวกขึ้นภูขึ้นผาขึ้นเขา สวดมนต์ ทำวัตรอย่าขาดนะ ถึงวันศีลวันพระ ถ้าไปนำกันก็พากันแสดงอาบัติด้วยกัน ถ้าไปผู้เดียวก็บอกบริสุทธิ์ด้วยตนเด้อ แต่ว่าบทต่างๆ สาธยายธรรมต่างๆ ขาดบ่ได้ บอกอยู่แล้ว ที่เขาเจ้าในสมัยก่อนโบราณ จั่งบทกรณีจั่งซี้ ภูมิเทวดา รุกขเทวดา เขาก็เคารพพระอยู่แล้ว สมัยตะกี้ก็ดี แม่นซุมื้อนี้ก็เคารพเหมือนเดิมนะ แต่ว่าให้เฮานั่นพากันอุทิศบุญแหน่ อุทิศผลทานบุญกุศลกรรมดี ออกแผ่กิจที่คนฉลาดทั้งหลายที่พึงกระทำ บ่ควรลืมไป ณ สถานที่ใด ควรผูกมิตร ควรให้เมตตา ความอ่อนน้อมถ่อมตน ณ สถานที่แห่งนั้นเด้ นั่นแหละ บทกรณีน่ะไปแปลเอาเอง นาคบางพวก จักว่าล่ะ มันก็มีฤทธิ์มีเดชอยู่ดอกนะ แต่สำหรับเฮาบ่ย้านนะ มีแต่สิต้มส้มกินอย่างเดียว แต่พวกเฮาจะกันจะประมาทไป หลวงพ่อเว้าซื่อๆ ดอก แต่ว่าเฮ็ดอีหลีนั่นแหละ ก็คือบทวิรูปักเขจั่งซี้ เฮาสิบอกพวกหัวหน้าเขาไว้แล้ว หัวหน้าคุ้มพญางูตระกูลวิรูปักเข ตระกูลสัพพยาปุตตะ ตระกูลโคตมะ จั่งซี้นะ นั่นแหละ มันมีอยู่สี่ตระกูล พวกนี้เป็นหัวหน้านาค พวกนั้น อันสี่นี่เป็นเทวดาเด้ แต่ว่านาคนี่บ่ได้แม่นเทวดาเด้ รู้จักบ่นี่ บ่ได้แม่นเด้ บ่คนละอันกันเด้ พวกนั้นเขาเป็นพวกคุ้ม รู้จักบ่นี่ บ่แม่นว่าเป็นทั้งเบิดเด้ ว่างั้นนะ แต่ว่ามันก็มึนอยู่ ผู้มึนก็มี แต่ก็เลยบอกว่า ไปทางใด แต่ละมื้อแต่ละมื้อก็พากันระลึกนึกถึงบทวิรูปักเขไว้แหน่ โอ้ย สาสั้นๆ หนึ่งดอกเนาะ วิรูปักเขหิเม เมตตัง เมตตัง เอราปะเตหิเม ชาพยาปุตเตหิเม เมตตัง กัณหโคตมะเกหิจะ นี่แหม เนี่ย สี่หนึ่งเด้ล่ะ พวกนั้นเขาบอก เฮาบอกทำการปกป้องคุ้มครอง หรือทำความผูกมิตรเอาไว้แล้ว สัตว์ทั้งหลายเมื่อได้ยินเสียงนี้ กระแสเสียงนี้ ไป ณ ทิศทางที่ใดก็ซ่าง ถ้าเขามาทำลาย เขาสิมีวิธียึดฤทธิ์กันเองดอก ทำโทษกันเองดอก นั่นแหละ หรือบทอนาตยปริตรเพิ่นน่ะ ป้องกันพวกยักษ์ มันก็มีทั้งมิจฉาและสัมมาเด้ คือคนเฮานี่แหละ ยักษ์ทั้งหลายเหล่านั้น กับเทวดาจาตุมนี่แหละ บ่ได้อิหยังดอก เทวดาพวกนั้นนะ เป็นผู้มีฤทธิ์มาก มันสิมากแมงอยู่ทั้งใด เพราะส่ำนั้นแหละเนาะ แต่มีฤทธิ์มาก มันก็บ่ซอยคนให้คนรวยได้เนาะ ทำท่าแกล้งคนหาแมงบ่ จั่งซั้นแล้ว นั่นแหละ สวดไปโลด บทใดบทใดก็ดีทั้งนั้นแหละ ที่จริงควรทำความผูกมิตรไว้เด้นั่นน่ะ ทำความผูกมิตร เป็นขอความเป็นมิตรกัน มีหยังให้ซอยเหลือพึ่งพาซึ่งกันและกันเด้นะ แต่ละบท แต่ละบทนั่นน่ะนะ อันไล่ อันฆ่า อันหยังมันบ่มีเด้ คำสอนพุทธเจ้า บ่มี เขาว่านี่คาถาปราบผีเหรอ คาถาปราบมาร มันบ่มีดอก มีตั้งแต่ขอความเป็นมิตร ผูกมิตร ให้อภัยกัน ไปจั่งซี้ พวกกัน ไปอยู่ป่าอยู่เขาอย่าลืมเด้อ ถ้าเฮาบ่มีหม่องลงปาฏิโมกข์ เฮาก็สวดย่อของเฮาเองเลยนะ แต่บ่ย่อ หรือนั่นก็แสดงบอก ขอบอกบริสุทธิ์แก่ตนเองเด้ อยู่ผู้เดียวก็ดี บ่แม่นอยู่ซื่อๆ สิว่าอันนั้นนี่ คิดว่าจะเฮ็ดจั่งใดก็เฮ็ดไปเด้ ว้าย ก็จะเอาเต็มๆ หนา ในพระวินัยนะ ภิกษุใดนะ ไปจำพรรษา ณ สถานที่แห่งใด ไม่มีภิกษุ ไม่มีภิกขุปาฏิโมกข์ บ่เป็นพรรษาเด้ จักบ่ล่ะ ต้องมีหม่องภิกขุเป็นปาฏิโมกข์เด้ จั่งไปอยู่ได้ เพิ่นน่ะ เอาเถาะแม่ เจ้าคิดว่าเล่นๆ ติ ถ้าเจ้าบ่อยู่นำครูบาอาจารย์แนะนำ จักเฮ็ดไปจั่งใดก็เฮ็ดไปลำพังตนเอง โมฆะเบิดนั่นล่ะ พวกออกไปนั่นน่ะ จักบ่ล่ะ ไปอยู่ผู้เดียว เป็นไปทั่วเบิดนั่นแหละ มีส่วนในความเป็นบ้าแหละ ต่อไปลองเบิ่งข้างหน้ามันสิเก่งส่ำใด สุดท้ายแล้ว ภาวนาบ่ลง อิหยังบ่ลง ไม่แต่อยากเว้าธรรมะสูงๆ เนาะ พูดธรรมะอย่างสูง แต่จิตใจความเป็นอยู่อย่างต่ำ พวกนี้ ลองเบิ่งข้างหน้า เกิดกลายเป็นบ้า เป็นฟุ้งซ่าน เป็นตัวทีบเด้ พูดธรรมะอย่างสูง ความเป็นอยู่อย่างต่ำ พวกนี้ บ่อยู่ในพระวินัย จั่งซั้นแหล้ว นั่นแหละ มีแต่อยาก ห่วย มันจั่งว่ามันสิไล่แสดงธรรมเด้ ว่าธรรมดาเด้ เห็นคนมาหาเห็ดหาหน่อไม้ อย่าเพิ่งไป อย่าเพิ่งไป มารับธรรมะก่อน ธรรมดาบ่ มีเด้ บัดนี้ไปเจอนิมิตนั่นนี่แหละ เอาละบัดนี้ ของจริงของแท้ไปแล้วบัดนี้เนาะ อยู่นำเพิ่น เพิ่นบ่ได้ให้สนใจเด้ ภาษาแนวจั่งซั้น ตาเฮาเห็นทนโท่อยู่นะ เฮาก็ซื่อๆ อยู่เด้ บ่ได้ให้ความสำคัญอิหยัง นั่นแหละ ให้ละ บ่แม่นให้นำเข้ามาเป็นจริงเป็นจัง บ่ให้ไปเป็นผู้วิเศษ บ่แม่นเป็นผู้ศักดิ์สิทธิ์ บ่แม่นคนขลัง มันบ่ขลังดอก แต่เฮาเองเหยียบก้อนขี้หินยังโยะลงบัดหนึ่ง เหยียบหนามก็ยังเงื้องตีนแผ่แว่ขึ้น สู้เอาออกให้กูแน่ ตากูก็บ่เห็นหุงตั๊ว แต่กี้บ๊อบบี้บ่ทันบวช มันก็ยังหยิบออกให้ตลอดอยู่เนาะ เดี๋ยวนี้บวชแล้ว อันนั้นแหละ เดี๋ยว ว่าซั่นสิว่าบวชเข้ามาแล้ว ให้ศึกษาพระวินัยบ่ นั่นแหละเป็นเครื่องรักษานักบวช บ่ผิดบ่พลาดนั่นน่ะ นักบวชจำเป็นต้องรักษาพระวินัย แล้วพระวินัยก็คือรักษาเฮาเอง อย่าเพิ่งทะเยอทะยานขึ้นไปเป็นผู้วิเศษเถาะ อย่าเพิ่งดอกหูทิพย์ตาทิพย์ อย่าเพิ่งอยากทำนายทายทักคำเว้าศักดิ์สิทธิ์หลายเนาะ จั่งซั้นจะทำท่าไปทักเขาความนั้นความนี้หลาย ซั่นแล้ว ทักกิเลสในใจของเจ้าของซะก่อน แล้วจึงว่าเฮาพยายามที่สิให้ทุกคนนั้นอยู่ในความรู้สึกตัวเอง อย่าไปอยู่ในความรู้สึกกับผู้อื่น ความรู้สึกกับผู้อื่นเกิดจากความคิดของเฮา คิดถึงสัญญา หมายถึงเรื่องเก่าๆ คนเก่าๆ คนที่เคยรู้จักต่างๆ สารพัด ในเมื่อเฮาได้ตัดความผูกพันทางบ้านออกมาแล้ว ตัดการกระทำทางบ้านมาแล้ว ตาก็บ่เห็นพี่น้อง ญาติ ผัวเมีย ลูกหลานเหลนหลอนแล้ว หูบ่ได้ยินเรื่องราวต่างๆ ที่ส่อเข้ามาในเรื่องอิจฉาริษยานั่นนี่ หาอยู่หากินแล้วนะ มาฝึกตนเองบัดนี้ หาฝึกตนเอง สมาธิจริงๆ มันบ่ยากดอก มันยากตรงการรักษาไว้ ทรงไว้ เพิ่นเอิ้นทรงฌาน เจริญฌาน เมื่อทรงฌานเจริญฌาน มีความเข้าใจ จิตตั้งมั่นดีแล้ว แล้วเอิ้นสมาธิ เมื่อมีสมาธิดีแล้ว ปัญญามานั่งรู้แจ้งแทง มานั่งเห็นไปดอก ก็ต้องอาศัยเพิ่นเด้ อาศัยพระพุทธเจ้ามั่ง อาศัยครูบาอาจารย์ผู้เพิ่นแนะนำให้มั่งเด้ นั่นแหละ ถ้าเฮามาฝึกไปแล้ว เฮาก็มาประคองตัวเองไปเรื่อยๆ เรื่อยๆ จ้ะ ทุกคนที่จับจุดอุณาโลมไปแล้วนี่ ทรงฌานไปแล้วนี่ ก็อยู่ในแค่อุณาโลม อยู่ในแค่ตรงนั้นเอง อย่ามีความคิดออกนอก แม้นว่ามันสิเกิดขึ้นเอง ความคิดเกิดขึ้นเองก็ซ่าง ให้เอาความรู้สึกตัวรับประกันตัวเองไว้เด้อ เอาความรู้สึกตัวเอง บางคนก็นิ่มนวลอยู่หน้าผาก บางคนก็นวลหัว หนังหัวเฮานุ่มนาบนุ่มนาบ หมุนไปหมุนมาก็แล้วแต่ เหมือนคนเอามือซาวนั่นดอก บางคนก็นอนนั่งทำกลางอกอยู่ข้างในพี้ รักษาความรู้สึกนี้ไว้ แม้นสิ่งใดจะเกิดขึ้น ถ้ายังมีความรู้สึกนี้อยู่ ความคิดจะเกิดขึ้น และความคิดสิคิดถึงเรื่องนั้นเรื่องนี้ เรื่องนั้นเรื่องนี้ปุ๊บ แต่ความรู้สึกยังมีอยู่ เรียกว่า เฮาบ่ได้อยู่ในความคิด แม้ตั้งใจคิด เรียกว่าล่ะ แต่เราไม่ได้อยู่ในสิ่งที่คิดถึง อารมณ์เกิดขึ้นมาได้ ภพดับ เนี่ย ความคิดมันเกิด เป็นธรรมดา เฮาฝึกใหม่ๆ ฝึกทีแรก เฮาสิคุมมัน คุมมันบ่ให้คิดเรื่องนั้นเรื่องนี้ เพราะว่าเฮาบ่ทันได้เข้าใจดี ที่เว้าอยู่เรื่อยๆ ดอกแนวจั่งซี้ ลมหายใจนี่ อุณาโลมนี่เกิดแล้ว เรียกว่าปฐมฌาน แล้วก็ให้คล่องแคล่วในปฐมฌานซะก่อน ยืนก็รู้ เดินก็รู้ นั่งก็รู้ นอนก็รู้ พอแต่รู้แล้ว ทุติยฌานจะเกิดขึ้นเอง บ่มีการคิดเด้ บาดนี้ อาการปีติสิเกิดขึ้นเลย ปีติหรือฐานที่ตั้งแห่งจิต หรือความรู้สึกตัว จิตตั้งมั่น ตั้งอยู่ใด นี่ว่าเฮาเอามาตั้งไว้กลางหน้าผากเฮาล่ะทีแรก อันใดว่าล่ะ ถ้าเฮารักษาความรู้สึกนี้ไว้ แม้นความคิดจะเกิดขึ้น เข้าใจบ่นี่ ถ้าเฮาไม่ไหลไปตามความคิดจะเกิดขึ้นเอง สัญญามันก็ผุดอยู่เรื่อยๆ ดอก เรื่องเก่าๆ นั่นน่ะ ปุ๊บปุ๊บปุ๊บ ถ้าเฮาคิดนำมัน ความรู้สึกนี้จะหายไป จึงกลับมาลมที่หายใจซะก่อน กลับมาลม ตัดด้วยลมซะก่อน ตัวนี้ขึ้นมาปั๊บก็อยู่กับความรู้สึก เอาจนเข้าใจแล้วคำว่าความรู้สึกตัวนี่บ่ขาดบ่หาย แม้นความคิดจะเกิดขึ้น จักว่าล่ะ เฮาบ่จำเป็นต้องไปคุมมันอีกแล้ว ปล่อยเลย ปล่อยมันคิดไป เอาความรู้สึกมารับประกันตัวเองไว้ เนี่ยเอิ้นว่าจิตตั้งมั่นไม่หวั่นไหว เมื่อมันบ่หวั่นไหวแล้ว อารมณ์มันเกิดบ่ได้ตั๊ว จักบ่ล่ะ คำว่าบ่หวั่นไหวคือบ่คิดไปตามมัน แม้นจะเกิดขึ้น ความคิดมีอยู่ แต่เราไม่ได้อยู่ในสิ่งที่คิด เข้าใจบ่นี่ ความคิดมีอยู่ แต่ไม่ได้อยู่ในสิ่งที่คิด อารมณ์มันเกิดบ่ได้ พอใจและไม่พอใจเกิดไม่ได้ เอิ้นว่าจิตตั้งมั่น เอิ้นว่ากลาง กลางนี่ต้องบ่ไปคิดถึงไผ จักบ่นี่ คำว่าจิต คำว่าจิตก็แปลว่าผู้รู้นั่นแหละ รู้หยัง ก็รู้เบิดทุกอย่าง รู้เร็วต่างๆ ทั้งเบิดนั่นแหละ แม้กระทั่งรู้สึกโตพร้อมๆ พี้ละ แต่ว่าอาการของความคิด อาการของจิตคือความคิดนั่นเอง จักบ่ล่ะ นั่นแหละ อาการมันเด้นั่นน่ะ แต่เฮาบ่เป็นไปตามอาการ จักบ่ จั่งซั้นแหละ อยู่ในความรู้สึกนี่ แม้นเฮาสิตั้งใจคิดเรื่องนั้นเรื่องนั้น หรือเวลาเฮาคุยกัน เฮาก็ต้องมีความคิดแม่นบ่ แต่ว่าเฮาบ่มีอารมณ์ในสิ่งที่คิด เฮาบ่ไปอยู่ในสิ่งที่คิดถึง สมมุติว่าคุยกันเรื่องเป้าหมาย เฮ็ดจั่งซี้ เฮ็ดจั่งซี้ บัดนี้ มันบ่เป็นไปตามแบบรูปแบบแผนมันแม่นบ่ล่ะ แต่ว่าเฮาก็บ่มีอารมณ์ พอใจก็บ่มี บ่พอใจก็บ่มีเด้ เข้าใจบ่ล่ะ นั่นแหล้ว บ่แม่นว่าบ่มีความคิด มีอยู่ แต่เราไม่ได้อยู่ในสิ่งที่คิด แต่เราไม่ได้อยู่ในสิ่งที่ แบบแผนเฮาสิเฮ็ดสร้างกุฏิหลังหนึ่ง เฮ็ดแบบนี้แบบนี้ บางทีมันบ่ได้เป็นตามแบบเฮาตั้งไว้ ก็แล้วไปเด้ เข้าใจบ่ล่ะ อารมณ์เกิดบ่ได้ นั่นแหละ ฝึกไปเรื่อยๆ มันจั่งใดก็ตายนะ ควรเอาความตายนี่แหละมาเตือนตัวเองมั่ง จะไปอิหยังมากมายเถอะนาชีวิตนี่ ประสาเกิดมาหากินซ้ำตายหนึ่ง มันสิมีแม่งหยังก็มีไปตายแหละเนาะ ามึงใหญ่ไปโลด มึงบ่ใหญ่ส่ำโลงดอก ไผก็ดีเนาะ มันมีหยังเก่งส่ำไฟดอกนะ เขาเผาถิ่มเบิดนั่นแหละ บางพวกบ่ได้เผา เขาถิ่มลงน้ำ บางพวกเขาเอาฝังไว้ในดินเนาะ แต่ว่าตายเหมือนกันนั่นแหละ นั่นแหละ สร้างวัดนี่ถ้าสิพูดถึงจริงๆ ง่ายเด้ แต่ว่าสร้างตัวเองนี่ยากเนาะ จั่งซี้ พวกเจ้าเป็นจั่งใดล่ะ โบสถ์วัดอิหยังบักใหญ่ มีอันคนใช้อยู่สอง ผู้เดียวก็มี ผมบ่ได้ว่าพระเด้ แบบนั้น เข้าใจบ่ล่ะ พวกเฝ้าวัด ฮอดยามซื้อเลขก็ซื้อ สารพัด มันสิจักโคตรแม่งหยังดอกว่านั่นล่ะ ของเขาเอาไปเป็นคนใช้เนาะ เอาหยังเฮาปีนี้มางัน พิมพ์ซอง แล่นแจกซองเอง แล่นพิมพ์ซองเอง แล่นหานั่นหานี่เอง ผิดปึ๊ด อยากว่า คนบ่ได้ให้ไปแสวงหาแนวหมู่นั้น ซุนี้เฮ็ดไปแล้วบัดนี้ ขึ้นไปหาแจกซองเอง ไปหาติดต่อร้านค้า หม่องหั้นหม่องนี้เอาเองเด้ โมฆะเบิดนั่นล่ะ จักบ่ล่ะ จั่งซั้นแล้ว นั่งอยู่เสลือคือเฮานี่โลด เอาให้หลายก็ด่า เอาให้แล้วตำนั้น มึงสิให้กูเฮ็ดหยัง เฮ็ดจั่งซั้น กูเอาแม่งดอก ก็มีเด้ มันก็มาอยู่ดอก อีอันนั้นมาคือเก่ามันนั่นแหละ แนวนี้ก็มีเนาะ ซั่น มีอยู่ในกูนี่แหละ นั่นแหละ โอ้ มันม่วน น่ารัก น่ารัก น่าถนอมก็ยังมีเนาะ ฟ้า จ้าโลด อีห่านี่ก็เลย หั่นล่ะ สร้างตัวเองมันได้ซะก่อน อย่างอื่นมันสิมาภายหลังนะ แล้วจั่งว่าจะพึ่งทะเยอทะยานไปแนวจั่งซั้นเถาะ เห็นบ่ วัดใหญ่ๆ โบสถ์ใหญ่ๆ ศาลาใหญ่ๆ บ่มีพระ มีแต่คนเฝ้าสองสามคน คนพวกนั้นก็เป็นคนใช้ของไทบ้าน จักบ่ล่ะ นั่นแล้ว ภิกษุ คนพวกนั้น เป็นดุจดังว่าบุคคลผู้เลี้ยงโค เฝ้าโค อาศัยมูลโคนั่นแหละ เป็นเครื่องอยู่เครื่องกิน บ่ฝึกหัดปฏิบัติธรรมในตัวเอง บ่รักษาแบบ บ่รักษาพระวินัย บ่มีธรรม บ่มีวินัย อาศัยเฝ้าวัด ปัดกวาดศาลาแหน่เล็กๆ น้อยๆ พอได้อาศัยเขากิน ถึงเวลาเขาพาเฮ็ดหยังก็เฮ็ดนำเขา ถึงเวลาเฮ็ดผ้าปงผ้าป่าก็ว่าเจ้าอาวาสประทับตาให้ แม่นบ่ล่ะ เขาก็ไปหานั่นนี่มาล่ะ เขาก็แบ่งเงินกัน จักเพิ่นก็ได้อยู่ดอกจักหน่อยอยู่ แต่ส่วนมากไปจ้างหมอลำ จ้างหมอลำ จ้างดนตรี จ้างรถแห่ จ้างนั่นจ้างนี่ จ้างหีแหม่งหยังแน่ละเนาะ ของเฮาบ่เคยเป็นจั่งซั้นนะ เราบ่รู้จัก เอา สมาทาน